Jaringan pas jaringan起个WiFi jaringan幾多人去鬥你啊？鬥你幾多啊？啊你衝我兩鴨啊？啊你四鴨啊，四鴨啊？啊得个jaringan呢？我無去搞啊，幾多人啊搞啊？呀，買寶貝，像嘣嘣嘣白眼掉肚，嘣白眼掉肚妹。你起jaringan啊，把你鬥你啊，啊鬥你很很啊，鬥你啊，啊你full啊，你黏黏啊，鬥你黏黏啊，起啊起，起个jaringan，看幾多限个jaringan。哈？起个jaringan呢？看袂限無？該你到布林頭尾過看，毋會講對啊對。哈？該布林頭尾過看啊，毋會講梆梆對對。啊，就恁樣，飛啊，飛錢啊，飛錢啊。上錢啊，看見無？你不能拿，你live TikTok咧，live無用啊。啊，live TikTok live無用啊，看見。這樣毋會聽哦。是啊，是啊，佢先看限無？啊，這無用kuota啊，kuota金个先。啊，data kuota金个，金个啦。啊。Aman無，朋友啊？Boleh啊？Yun sa kono boleh ah, boleh ah. Tes lagi, tes lagi. Tes satu dua, tes satu dua. Aman tidak? Aman無, aman無? Tes satu dua, tes satu dua. Testing, testing. Koneksi kelambat. By the way, siapa koneksi? Hah? Enggak. Hah? ID tidak ditemukan. Mang, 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 ya, Bang? Ni kan tang ni, Bang, ni tak. Halo, si. Ni cari je cinta, ni langsung tahu cinta. Kok belum bisa bayar ni, Bang? ID-nya tidak ditemukan. Mệt kéo yên to. Kan起用來kan啊，起啊kan。Tapi ali di namo啦。有VPN開很多啊，就咁樣langsung落VPN呢，VPN langsung開。不強哦，毋會強。你有開電視啊？你見你有，你有開電視咧，langsung，一電視有Bluetooth啊，langsung connect WiFi咧。哦，kira-kira，你分落幾多隻HP？分落幾多隻HP？問佢咧，該錢咧，總愛減咧呀。擺落幾多隻HP，每電腦三隻HP、四隻HP來下哩。每次用八隻HP會無用啦。分八隻HP會叻無啦？係講八隻HP毋會叻啦。啊，都可以。我另外去个jarak jauh啊，行幾多人啊？另外行了大哦，大位攤哦，實在馬路路个攤哦。啊，你過去，你馬路路个，安在兩面前个，大概跑路馬路路个，大概攤啊，大概攤就，恁樣幾粒，兩粒，三粒，三粒，三粒兩粒。攏辦啊來，攏辦啊來咧，到肚尾啊，啊，你問100米得人咯。攏辦啊。哦，叫麼名啊？麼个名？ 無啊，無啊，你比我真大啊，你个啥？ 你幾位呢？對吧？啊，那是該該吧，因為沒有辦法呀。Ini Indomaret di gue pantau ni Indomaret cek cek mau ha. Kodenya kamu ndak dapat diceknya. Halo, Bang. Ini yang tadi pesan kok kodenya belum nggak ditemukan ya di Indomaret? Oh, belum. Oh, iyalah, iyalah. Sore lah ya. Ah, iya, makasih ya. Ewa, yang Anda terdaftar yang hak to ya. Ni cas lagi, ni si kang asar gini. Belek ni. Dia mau sing dia. Ni lo ngah Facebook kono kono ah. Yang pit pit ah. Ah? Ah? Pit ah? Tas. Si jaringan wah, si tas lagi. Dia batalkan tu selesai tu. Hah? Jadi dia, punya sunoli wei zai dia. Thế thì, bé đến mới còn niêm một. 哎呀，你寫个comment麻煩你寫了，comment寫你拜拜拜拜。Masa penting ya kawan ah. Bagus, bagus ya. 你講阿嘴啊？哎，我不會講人，人無做酒，人細個含人酒。啊？你係哪裡人？𠊎乜無牌啊。哎呀。𠊎當巴拉人係無亂採人个，哦，啊。恁樣，所謂名門中國當門中。啊，你這下擺biasa電腦發燒啊咧，下擺啊，應該兩個妹子開咧，無天啊，JP啊，這也愛我。做麼？哎。講，哎，別恁樣，講。哎，modus啊，該乜modus啊，modus人六條了。Kalau無modus人六條，該股毋會出來啊。啊？哎。還人幫動了，拜香了，有出老神了，啊，你咪無都，該咪明个意思啊，呀，該很大很多，呀，講真。哎，佢兜毋知被責任樣咯，自家講佢那基本佢聽佢个，還就个生哎，狗狗啊，萬人幫个了，人家翻boss你嗎？是。毋會講人，這樣無分人講，算好了。係啊，你無打理人个老公，佢都搞佢都打過來人呢，起碼咧，帶進該大家咧，佢毋敢去食。像我講，佢看佢台灣來做牛，袂用騙人，看見有鐳人呢，講啊。Ya. Ya. Memang lu live kan ke komentar啊。啊，該家裡个都出你了，呀，咩人無講你，人打理你呢。佢話，佢話老人都毋識使用啊，咧，做个啊。啊，佢話人無讀書樣啊，你像毋會講人家做老六咧，你無用啊，講人啊，啊。𠊎乜都看毋懂就搞个。哎，你無，係吧？你就搞Facebook啊，你就，無就看毋懂就一下白啊。台灣个，該隻過來，話擔个話，話擔个親戚，買親戚个，馬上買家私，你做家私啊，他變貴个，啊，原家私啊。啊，該到路家私咩咧，話，啥，自家个親戚，自家親戚就用，買，啊。你人都種做水了个啊。𠊎從來，𠊎必須講个認親戚，認親戚，𠊎毋得啊，這個，𠊎無認。你都啥，你都啥係講無白出來，但係都啥毋知道吼。你講啊，你都老人家了。哎呀，啊，無講出來，𠊎袂曉知。哦吼，你知無？生个數無了，你是生下子，哦，𠊎你咪親戚咯，啊，是吧？啊，相中哦，啊，𠊎生个嘛毋知買哦，佢講，啊，有禮讓你為親戚咯，佢先講哦。啊，雜家啦，哦，禮讓哦。又搞到个，你咪阿平了啊，什麼？佢爸幹嘛？努力。哎，又辦動作，還有你咪親戚都，就做家事的，啊，我又做新創的，阿強的，啊，是吧？所以嘛，阿姑你嘛，𠊎講無個性，𠊎淡薄啦，你個性，你來嘎嘎呀，是吧？啊，𠊎淡薄啦無個性啊，你都有多位人來就講，講親戚，𠊎講笑人，啊，這個，啊，𠊎笑个人，𠊎會講𠊎人親戚來，你多位人啊，𠊎夾板你，啊，咁樣係，是吧？Dari awal𠊎都毋識講人過了。買親買親，毋親了。哎，跟你當啥牌哦？𠊎講淡薄啦，你每天个淡薄啦，一定个淡薄啦，就好，每天个。你朋友家就好了，過來啊，便宜了。𠊎淡薄啦人了，順路了。𠊎無亂來人，你爸爸。做麼呢？講白鳥，講白鳥，哈，攏會叫叫。啊，叫叫，順路了，順路了。你再叫來。𠊎又無姓劉，𠊎又無姓朱。𠊎dari dulu𠊎都無認親戚个，你當啥人个？𠊎都無姓劉，𠊎都無姓鍾，係吧？𠊎姓打嘛，Tampalak啊。啊，𠊎姓打嘛，像𠊎姓恁樣呢，姓打嘛，Tampalak樣。姓打嘛。有啊。佢老子殼毋會打理人生事，無看你老子殼咧，毋會打理人生事。像人咧老子殼咧，想打理人呢。𠊎老婆老子殼落咧，毋會像人順路咧打理人生事。買啥戴金啊，佢講，買啥做出你講，買幾擺，買啥騙出你講。你單儕騙出先啊？你單儕無得先啊？渣渣落醫院，𠊎送人落菜落醫院呢，你嘛該床度愛修喲，哎，咩啊？狗媽哦，毋知人咯，狗媽還咯，呀。有个老婆post掉佢講，有个倈子咧，suami saya lagi sakit，狗媽呀吼，kecelakaan musibah。Sekali靠人敢接啊，排幾擺啊。用打電啊，太太滾啊，打巴拉，有啲嘛，恁好，碰到，然後啊，這個个，買幾擺買大番薯个，大番薯公啊，大番薯公啊，毛毛沙沙个，這個，皇帝買嘛，毛毛沙沙个呀，別糊塗个，昨天本人看，本人啥菜過去个，恁樣个，本人都菜過去个啦，大番薯公。還無得輸。定做到咧，佢都啥都敢出啊，定愛做到咧，佢敢出咧。定幫夾到咧，佢敢，佢敢出啊，但你去幫隻pengacara做哪kawan？你聽到啊？Pengacara。 Pasar Pulo, Jalan Pulo, tahunya coy, nah. 還在，下這裡。 21隻pengacara帶轉來啊。拿了，拿了，好，還好，這。毋係多人先有七八九十，你看你把，幾百人紅台妹，還見工，都看罪人，都人看罪人啊，tapi本人講話咧會死哦。前人講人話，Facebook度个，擺啥叫佢講啊？係啊，masa去Bandung十成真13萬噸啊，天然地然，你就你愛个東西。寫到大大大啊，名上巴上Bandung公園，還寫真是寫3萬、2萬、3萬、2萬，橫叫𠊎麻煩來寫啊，寫就寫寫，你發點寫，再真个，哪有三四百千都應該準咯，都是你們，是你們。這師傅出賣，師傅出賣，不賣是恁浪無分𠊎知啊，浪啊。這馬賽佢啊，兄弟，無讓人家佢有氣死人啊！從該潘博雲呢，佢講人學，講人下笑啊，係吧？買啥做出頭个，佢愛講，該個明白，分人家殺到佢就毋比。巴黎人生死，佢就媽媽衰个，玉妹戴金，金打个金嘛，佢講个，空間人出來樣哈，佢戴金个金个樣哈，會騙人鐳了，佢講啊。台灣買豬肉樣啊，騙人鐳啊！你講明白嘛，還幾百？你講弄大白啊？𠊎當巴拉，做𠊎當巴拉，樣𠊎面像看榴蓮殼樣啊。啊？有無啦？𠊎像榴蓮殼，做你咩意？有無啦？𠊎當巴拉愛像麼个咧？𠊎面啊，𠊎面最皮啊。哎呀，你這是你這老了吧？你像毋會分人問呢，啊，到分人講呢，你別人毋好講人啊。你真係做introspeksi diri sendiri，毋好講你啊，該老婆搞恁多隻老公，啊？你知啦？毋會再，毋會再，毋會再曉講人呀，你真生有。啊，該老家婆啊，本身佢老家婆佢就毋比啊，該係老了啊。啊，本身老子殼佢就毋比啊。啊，你係老了就毋會打理你个家庭，像講之前呢，講啊老婆啊，到底有隻老公了，你个个你先啊。飛姐講人啊，飛姐講人，無打緊，你注意Facebook度，點點komentar人啊，無食。你話攏啊粒啊，食人擺擺馬沙都粒佢食嘛。哎呀，佢馬沙鬧佢自己無講咩啦。等於好人呢，你每本佢都會Facebook度个講。像你一般，講自家，講自家ngemis screenshot啊，你一般先啊。該咪ngemis screenshot當巴拉，你家姐做saksi咧，你無見到个咧，樣啊，姊妹啊。啊，兩種个老婆个，家己還無鐳个。啊？你想好了，袂用感情人啊，咧樣啊，拜。啊，還愛做saksi个。啊，無見到个，反轉姊妹个。該無時間心態來分人家對哦，佢講我師傅个無害啦，樣啊。你明白哈？啊？一隻都落醫院个哦，我媽痛到个哦，啊？呀，你種人啊。 佢姑媽，佢叫佢姑媽說咧，因為佢都想想安慰佢。 因為到新加坡嘛，佢拿langsung想了，啥啥啥了。啊？佢講這老婆boss了，該講啥boss幫你。Jadi mah taunya mang si bujang ko ah. Ah, ya mang nyensu ah. Ah. Ah, Hasan, Hasan ah, kunan mang nyensu. Ah, 全部擺下擺你來哩班，大嘴啊。買，還買買當包，買衫褲了，電腦上緊啊。呀。下先做个，下先做个角度，用開衫褲店，開sablon店，開。Mau di tiga sini nah. Ya, ini ya, coy. Ya, ya, ya. 該老太啊，kawan。啊，佢生人老太啊。啊，adik saya，姐姐就啊，都毋會modus人。哎呀，都毋會騙人。你都免感謝佢modus地步呢。啊？啊？啊，天主个上帝打劫來在。啊，你講啊，該你講，你本人話，會走當人啊，愛𠊎幫你都無愛啦。 講，我也不能講了，那個嘛。到底你就無愛𠊎啦，到底還當人講了，啊，大概他們給講來就問你那個工資多少，你哪敢應？要打你工作時間。你想用大工人，用小工人，哎，那有中國人的吵，有中國就你那現在講人家講你吵，哎，你這個你那老公講你打你想吵的，你就贏了。人家打你打你都還贏，你就愛贏了。哎，你問看到你，你看，你也有，你會講人家來，不要騙你。對啊。我爸爸無，你自家是，你是有个個人來，你要講呢，就不講你。講了，講了，爸爸呀，還在啊，哎。講出你，哎。半夜頭裡上白天白天就忙，第一次出來，基本的，不好啊。係啊，你看這小朋友，哎，人家那你第一次出來，基本來， 這本成功白人啊，講啊。有禮貌。嗰邊啊，你嗰邊啊。希望朋友愛明明，也毋好做出恁樣事情。做到一隻人生樣形，希望做隻人毋好做到壞事情。啊哈哈，你也送面到，也送面裡做一隻人做到完全恁無良心。食下飽苦害人，在Facebook講壞人，結局一天，上天有做證明。哎，你个係分上天做證明了。哎，我講白𠊎，講白𠊎，sayang啊，也還也到啊，這個地方啊，佢生氣就出來kan。啊，我說你都啥，佢來佢來，所以咧，你也說下來咧。自家係你个人，你个人來說吼，人个鬼啊，我問他啊，你這個人个人个鬼啊，你明白啊？啊，莫亂來啊，這人个鬼你吂知死啊。這个布布做也命了啊。無必須轉來了呀，也有哦哈，苦苦該該木木沙沙呀，你鬼啊，自家都毋知kawan，毋知係好人係壞人啊。啊，我說你都朋友家寫，自家係無人家了，還你壞了，無人家了，啊，到時你毋免擔个啦，毋免擔，毋敢討，毋敢負擔。毋免吵，毋免負擔。你明白啊？毋免經營个啦，包。鬼鬼祟祟吧。你順路你叫擺哦，叫擺，叫擺，叫飲，叫飲。啊，無啦，叫飲，叫飲了啊，叫擺，叫擺啊。無點點當然咯。紅人比較人啊，kawan。啊，紅地是不真啊。好無啦？講人大家金了你也講到啊。啊，兩儕相對對係講大家真金真啊。你毋輸麼个？看見沒？啊？你莫看衰人，呀，看人買豬肉菜飯个。會騙人个嘛，看毋出騙人个樣啊，啊？哎呀，𠊎hidup hasil modus都無人做𠊎這啲啦。哎呀，像你兜人吂定做到樣个呐，一下做到有个kasus个，人家報晒有个kasus个。Apa kabar, Bang? Biasa. 啊？好無啦？公子字頭無拉過了咧。你个數腦裡个公子字頭都無拉過咧，是為麼咧？啊，佢个是別个國家个講人了，佢嫌人了。啊，佢公子字頭無拉過，佢今等拿到咧，佢看拿沙粒，佢應該看咧。啊，佢都該寫話，啊，都該寫話。啊，apalagi个老海平樣个，總之个粒个無本事，像𠊎樣tampalak樣啦，个名都講tampalak，你tapi blokit人，啊，blokit人，tolong siluman分人啊，無意思啦，敢敢berani，啊，若名呢，那無那意啊。莫安到敢敢berani啊，啊，安淡水公啊，也淡水公啊，買你淡水个，啊，硬係淡水个，淡水公啊。哼。這種頭先𠊎WiFi安好了，比較講，啊，你用WiFi了，你分袂斷了哈。啊，藍白啦，用WiFi安好了，安好了。今日安好，問過買public个，IndiHome問過買public个。啊，相信哦，真哦，但是恁樣哦，佢家己个看看真哦。那看有60米得人無？看看真哦。以前毋做5米得，6米得啦，那就運動電腦啦。一間、兩間、三間、四間、五間、六間、七間，七間屋个。自家裡幾多？啊，按下裡上來去啦。八間屋啊。所以還好咧，就恁樣強，還好袂頂袂用啊，袂哎，好似布林頭啊，好啊，恁大頭咧。好似恁大頭啊。啊，你把這喏，恁大頭這樣，恁大頭啊。等到就快。好似布林頭，恁大頭樣啊。袂來啊，你不？Apa tan hari ini lah? Teng mana? Ya，可以恁大條了，你不？強哦，有點沒有？就喊。Jadi你都啥，沒有幫忙對對來，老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 來，你去。不留恁大條个。啊，正啊，該都用真真个啊，該不然買个公平，沙沙辣辣个哦，你都用掛打用哦，你用WiFi啊，用啊，像个後面用啊，WiFi，WiFi，WiFi，後面藍白啦，該頭咧，係講包你隻咧，四隻个哦，啊，係包我兩條咧。聰明哎，愛講真聰明啲咧，藍白啦，講包咧頭咧，啊，WiFi咧，四隻个哦，四隻个哦。啊，這條咧四隻个哦，聰明哎，四隻个哦，你幫我這條呢，四隻个哦，明白啦？你這朋友講笑啊？ 第四隻了。Cái này reset lagi. Tapi用安慰牌用啊，毋會掛牌，你沙沙能話你會了。恁樣出門啊，出門出門外地你帶出來啊。無咧，林頭啊，強強強強兄弟，布林頭樣，布林頭。對啊，daripada你都趕緊上場，tetap騙來。啊，有林頭布林頭樣，強強。啊，紅龍就紅毋得了，你會來無紅龍會來，到紅龍紅毋得，會來。仲有咧，𠊎節目咧，過大啊，你用這種不得你會啊，紅龍紅得嘛。喂，你阿爸，你那師傅是你，啊，打金米啊，你咪，你看人家个，啊，那麼金米啊咧，啊，你那個師傅，你看那個，啊。Sorry啊，sorry啊咯，朋友啊，你看。𠊎喊Sonia單姐，也喊無路邊个記得啦。無是𠊎Sonia單姐，也个無，大家。𠊎邊，𠊎講啊，無路邊，𠊎立啊，無路邊下呀。𠊎又還未寫了咧。我等𠊎，啊，什麼都啦。𠊎無路邊本晒啦，無在咖啡店出來，緊張哎，自家新聞都拿來呀。哎，講啊，人家嘛也个，幾多人，到哪時咧？家鄉講啊，人家二頭26、288、228對不對？2602啊，你了解吧？人家香港、新加坡，你這個有啊？你看有去哪？啊，毋就去。Janjian udah selesai ulangan mang, mau講个bahasa最濟，一本書，人家ulangan幾位啦？一本書，莫講佢哦，這bahasa最濟，無。這中央bahasa分數最濟，會得恁濟分數。啊，細問題是啊，啊，細啦。我咧，這裡ulangan，這ulangan Cina的了。哎，啊，頭先啊，咪咪姐姐，我講啊，細個ulangan个吼，考試个分數。佢兩姊妹，乜分會所，一馬上一把三百。毋像該下，無百分哦，當簡單哦。Ini sementara triwulan ke satu semester. Ah. Ini macam ini. Di atas ya. Tapi最濟係个bahasa啦。个bahasa，你5,8咯。啊，bahasa dapat berapa tadi nilainya? 55. Matematika? PMP, muatan lokal, IPS, IPA. 有IPA，有IPA。啊？Nggak ada IPA. Ulangannya nggak ada IPA ya? Ah? Ini ulangan main tuh, sejan bahasa Inggris. Ada nggak? Mau? Yang dapat 80 itu nilai apa? 8 berapa? Hah? KJLK? 別有か？Yang itu paling tinggi. Kesenian sih nah. Belum ada. 最高分係加咩加咩加加咩？剛你沒加5分。啊，最高分80零分啊，70零80零係最細係55。Bahasa, cái bahasa Indonesia, 5,5啊，考當真正考了啦。𠊎往擺讀書，該先生都不會教啊。往擺讀書啊。𠊎無朋友先生不會教了，連你讀定啊，無朋友，台灣。佢也無弄𠊎當巴拉開出來啊。有kali食幾多啊，樣啊？啊？啊，9 kali 7 berapa樣啊？Saya sih nu doang, nu tak kong ah, 9 kali 7 lah. 9 kali 7, 63. Ah, nah. Ah, kan matematika ada wong si mau penyi kawan penjual, kami kong kong ah. Ah? 8 kali 9 berapa樣啊？啊，4 kali 7 berapa樣啊？Sama dengan berapa樣啊？你無自家个樣啦。哦，8 kali 7幾多啊？8 7幾多？8 7 72啦。Ya, sekarang si tahun yang baru, 8 7 72. 72. Jadi kan tetap bingung咯，係咪啦？佢問个時間難難个，佢先講，9 kali 10 berapa咧？90，佢時間難難个問你，係咪啦？你問啊？佢時間難難个問啊？啊。Cuma biasa講，7 kali 7 berapa？哦，biasa saya siapa樣啊？哦，七七四十九日。啊，7 kali 7咪49咯。啊，七七四十九日，49。啊，佢而家難難來問你，我每日老是想个啦。啊？無之前个讀書無明年，先生都無人教啊。但係佢問个長時間啊。Jadi佢問个長時間呢，mau apa yang paling cepat？佢問呢，係麼个最猛个？𠊎恁記咯，pola pikiran啊。Tapi 8 kali空啊。8 kali空不一樣的東西。無8 kali空啊，8 kali，無有8 kali空。無kali啊，佢咪八咯，得了八咯。Kali買8 kali空啊，一單三分，一單三毛啊，無分了啊。Yung apa yang paling cepat yung ah? Yung kan pesawat jet Apollo, nah, tornado, ya, paling cepat yung ho, angin paling cepat kan yung. Oh, masa itu yang endong. Pola pikiran paling cepat, Pak. Saya pikir saya sekarang sama di rumah. Saya pikir sekarang saya lagi di rumah, Pak. Udah sampai, Pak. Ayo. Coba. Langsung sampai tujuan ke rumah saya. Ngaco lah. Pola pikiran lah, paling cepat lah. Yang mana? Yang tornado, ada yang jawabnya kereta api paling cepat, ada yang jawab pesawat. Dan juga ada yang jawab Apollo, ya. Yang ingat pola pikiran. Nah, sekarang saya pikir saya lagi di Jakarta, langsung sampai ke rumah Jakarta sana. 𠊎就會恁樣，先生就同𠊎禱告啊。見tornado啊，𠊎毋係tornado，問嘛，𠊎講啊，pola pikiran paling cepat，𠊎講。Bapak sekali tanya, saya langsung jawab, 𠊎講。Itu pola pikiran saya yang paling cepat, Pak. Ngahan啊，我按下去咁啦，pola pikiran啊。你ngahan啊，係麼个地方个問啊？你考慮到啥東西啊？啊，還能發毛，強讀書人無厲害人無？嘿呀，你真的。該無打工人去好好照顧該病啊，毋會定定去該電視機老花姐生活。啊，你去該送麵多个生活幾擺，今日還送麵多啊？啊，該老花姐咧送麵多送麵米啊，啊，你個該個啦，啊，送麵米咧，哎，按佢送麵米咧，啊，你送貨人該送貨人啊，該講，無，麵條，無，麵條咧，送麵米。啊，該老花姐咧，送麵米啊。哎，你想買東西，lah kok masih seperti biasa。你sekolah。你sekolah pasti tukang nyontek punya orang，哎，你有錢个，tanpa來tukang nyontek。看無啦？從你tanpa來講tukang nyontek，你還，我騙你，我想你愛你，命愛你啊，想你愛你，你看我騙你，而且別人想想就表情嘛。愛你，那怎樣樣愛你啊？啊？你把同愛tanpa啦，kaleng-kaleng係麼个？Tukang nyontek。啊？那怎樣樣愛你啊？愛你啊？最近你看tanpa啦，怎麼樣？啊，你無寫啊？啊？你話同tanpa啦，有寫愛你，我相信。啊，我相信真的。啊？啊？這個愛你啊，愛你啊，愛你啊，啊？你想我愛你啊？啊？啊？啊，tukang nyontek嘛。啊，係該我个，啊，該我个，我愛你啊。哎，你話到tanpa啦，kaleng-kaleng嘛，真真个無你。你話到啊，做哪裡會買東西？講个把刀先生tapi買在呢，就會驚啊啊吼，自己个保障。啊，因為真硬啊，這个保證个Facebook都會寫壞人个硬啊，真真真老發老个哦。你老，你个老死啊，老啊老死了啦，哎，那誰講來啊？啊，係吧？好啦，哎，Oh my God啊，你想，Oh my God啊，Oh my God啊，啊，Oh my God係講英文講Oh my God咯，啊，Oh my God啊，啊，Oh Tuhanku呀，Oh my God啊，啊，我的天啊，哈，啊，小朋友講啊，你說Oh my God啊，我的天啊，Oh my God啊，啊，我的天啊，Oh my God，英文講到Oh my God啊，我的天啊，啊，用到，啊，我的天啊，啊，我的天啊，Oh my God。啊？啊？Oh Tuhanku, ya. Ini tu, ini patah tanpa啦。我的天，係講講過啦。我的天，係講今日我的天，啊。拍死我，在我不知道學票沒敢站比賽，去當無先燒1000等三包。無帶狗馬龍去撈，用叉燒故事路頭高，食到阿龍親會大包。這個。做認真个，把佢俾我弄到就叫分你看。就佢俾，就用左手寫分你看。辦了呀哈？哎，Sing-sing udah dibayar ya? Orangnya, ini kayak sama, mau kalau, ini lu sih macam mau, ah? 兄弟botol punya，買botol，買botol你去買，你把都拿摩托的人你去搏搏搏吐的人你買東西，愛你啊，你去拿摩托的人用當吐的買，啊，botol botol啊，啊，你把都殺吐的買東西，botol botol啊，叫你botol botol啊。你通知个botol botol啊，你去拿摩托的人啊，幫拖啊。你去撿安全的地方啊。小愛你們愛你，小妹妹愛你。這條那麼樣蒙蒙切切啊，因為就太太的，你叫誰話？苗龍該歲上歲寫出華語寫出來，該苗下龍呢，苗龍你講个淡薄，你講淡薄，上歲寫出華語寫出來啊，啊，你寶貝的想想想想面啊。啊，kawan，寫个愛你面，愛你，愛你啊，愛你啊，啊，小那麼，你看，啊，寫个寫，啊，你叫大墩个哦，小那麼叫大墩个呢，啊，過來咧，哎，天咯，畫到下，畫到下，畫到下，啊，該你通常就寫出來啊，該譬如講你希望个寶貝，你別單隻，別單隻啦。啊，你寫愛你，寫愛你做細細細細咧，愛你咧，有能力能力無？啊，寫你做細細細細咧，愛你咧。啊，𠊎寫愛你做有能力能力个，𠊎寫佢有能力能力了，啊，有噗噗到了，咦。啊，愛你，哎，寫个玻璃細細細，哎，能有个，用墩墩了，等於上節辣了，有辣。啊，等於能辣能辣了。啊，有个能辣能辣了嘛。啊，這樣愛你。啊，寫个凊彩上節辣了啊。啊，等於上節能辣能辣啊。啊，著短條帶个，比基尼，著个比基尼衫褲。啊，有能辣能辣，啊，有辣辣了，愛你，愛你有辣辣了，愛你。你加條件變數腦了啊，吼，還有放條件呢，人講你呢，啊，一包來講你咯。哦，𠊎當巴啦，仰般？東西啊，分你看啊。來，給我爸早餐啊，來。來，早餐。呀呀，早餐啊呀。啊，老婆無愛你，你無。你哎，把你忙啊，問你啊。 忙啊，你要啊，apa-apa tu, moga kode, kakak nanti sore apa malam datang lagi ya. Ya, nanti tak kau jangan cepat, besok pun boleh. 總下苗下攏無用來个，該兜用了買狗肉个人。該苗攏時間八都在用，我叫擺路，我叫擺仔人咯，一下，時間八都去个食到个啦。你看該兩個个，看就快無个同屋人咯，啊，半打兩个啦。啊，你看該同屋人就快無，你該死人出來無用吼，會死人忙吼。毋是啦，袂用啊，有條絲買分你兩個用。你同屋人就快無用。啊，你條絲咧，在香港放當啊。哎，幾件，幾件真哩用，毋是啦，袂用。啊，苗攏變咗死頭用。緊張个仔苗攏。仔恁樣嫌人啊，會死啊，你啦。啊？啊啊啊啊，sayangku，你就𠊎个sayangku。等𠊎轉去，見你自家老爸哩。哎，等下嘛，他幫開有出名个發大財，開有一年哇，莫講哦。啊，你要啥啥出名嘛，你開一年个。唉。發財啦，你看，大公大婆呢，開一年了，順順溜，發大財啊！開有7年，開有七，啱煞7年，開一年了，講。愛毋愛，𠊎也係想到你，𠊎想到你，𠊎講你知，含腰下攏緊也細膩，小想小尾去。𠊎愛到你，希望你也愛知，你毋愛努力，你毋愛想佢，腰下攏緊也細膩。這个花花毋知笑哩，見到這隻後生哥，花煞都歇到，佢也念毋到，含腰下攏罵到也無奈何。講到送麵包个，送麵包个，啊，送麵包个。啊，講到送麵包个，你個大哥个。這个香港地方，佢講佢恁好，吂知做人恁老，還送麵包。佢念到烏蠅哥，老實佢靠毋到。佢錯到佢，愛佢恁好。做一隻人恁老，做到也送麵包。你兜儕愛曉聽好好，一條下歌。恁老个阿姨，你會恁樣做？做人送麵禮，你愛知。一段時間你念到後生子，雖然你念毋到佢，若無這个相片傳來傳去，吂知你當坐下去。做人，若个歲數又恁老，你在香港歇到會笑你無？做隻人送麵禮，就念到後生子，假个後生子看到你完全會走死。心術把酒恁壞，真該弄開𠊎。無假个老个罵緊，該日罵𠊎。做人又恁壞，食飽該開𠊎。做人送麵禮，念後生子。做人送麵禮，又念後生子。送麵禮，送麵禮。麼个都敢做吼。呀，麼个敢講啊，送麵禮呢？有班人送麵禮搞送豬啊，佢个玩。呀，講𠊎頭先遛魚了，送無廟下弄了，佢兜生分去廟下弄了，該佢講佢無罵了，真大幾人个想哦，佢就啊，會有佢啊。呀，這个送人禮啊，還幾百面。啊，印象幾百面，係老伯老，就人就知，你打馬拉松來个就知，講你會毋會笑你？啊，無規無矩啊。啊，人知笑你咪幾百，七老八老人，哦，我知笑你啊，apalagi你老海邊啊，敢敢berani你名拿出來叫人啦，啊。老雞嫲話，你名叫咩咩咩老雞嫲，原來有唱歌个，毋知笑你啊。啊啊啊啊，sayangku，你就𠊎个sayangku。啊，等𠊎轉去印尼，𠊎名送面禮，原來，你名送面禮啊？面禮隻，面个隻啦，比面面就好，幾百啊，人後生人，人老都會做人出去。呀，還在。還人醜，哼，老雞嫲。啊，像湯龍，佢像个湯龍雞骨啊，老雞嫲，老雞嫲啦，你敢認老咧，還能錢人幫不咧，來湯龍雞骨啊，你兜後生人錢來啊，像个苗下龍都係老雞嫲，妹妹朋友說落水會看佢會認識啊，等下个老公有啊，啊。啊。𠊎个人啥講啊，阿叔也video cut，你个人頭出講，講白啊，啊，分你頭出看頭像啊，搞完，苗下龍呀，也video cut啊，也打電話分𠊎咧，搞完，今晚不再會看啊，為人看啊，再个苗下龍啊，啊，你弄啊又播來緊張啊。佢話到當巴拉人呢，又播人啊，呀，哎，又播來再天靠樣啊，你弄啊天靠來緊張，苗下龍你嘛來啊，你去弄到暗面啊，到暗面啊，買下工分就很有硬啊，你去弄个，又無去，又看毋得。苗下龍哎，你都毋愛講，你也打電話个頭再看呢。你講咯，看你拍到，𠊎也打電話分當巴拉咧，𠊎个當巴拉頭再看呢，啊，頭个再看呢。你打你，你都會生死咧，𠊎去說你。啊，啱嗎？你真知咯，咩？你還講到，你好，第四種的話呢，再過來幾萬台了。你係屋下个陪咧，你食个陪咧，你來咧，當下佢會轉屋啊。你看佢今年幾多歲啊？你記得記得，啊。剛剛龍哥開考你咧，考上來沒有？呀，來考你考上來了，沒有呢？你電子機你吼，人造人類，你个打理，呀，你也錯啦啦啦啦，16了啊，沒有咯？當然16了啊！啊，你無食，你無makan，還有啊，把這你無罵，啊，把地板了啊，啊，初10月半啊，10月初10月半啊，樣哦，啊，幾萬把隻，呀，你咧把你辦了啦，你苗龍你無帶去照相片出啊，呀，打無肉妹了，哎，你分帶十兩个當把，每日洗你，洗你个電子嘛，啊，你就過講个呢。你問咩啦？這個電子嘛啦，你就過講个這個。呀。哦。你記得記得苗龍啦，𠊎講你知咧，𠊎龍咧開結你無住咧，等你上無住咧，你都知咧，老鬼，啊，老家婆。老闆好人，來，老雞嘛。無端端你後生人後生人咯，該人後生人毋到咧，又講後生人騙人鐳啊，自家都曉啊，無端端講人曉，啊，講人騙騙就做曉幫一到啊，啊，自家本身人後生人个人呢，愛交道理啊，係毋交道理無人人啊，啊，啊。記得記得啦。你這送面禮你這，都年後生人嘛，年老你莫夾煞啦，又講人騙假鐳啊，做事情免錯啊，呀，老老雞嘛。七老八老咧，人通論雞骨啊，人通論雞骨咧，人後生過人毋到啊，啊。Apalagi你苗阿龍，苗阿龍咧，你biasa打電話，剛剛吵嘴看你，你會拿來票的。用，𠊎打，𠊎也打電話分tambah啦，甲tambah吵嘴看。啊？啊，講出來啦，啊，你今年𠊎苗。Apalagi你，你咧，數腦流咧哦。Apalagi你咧，數腦流咧，你老老家婆你啊，老雞嫲咧。講啊老婆啊，交佢啊老，佢有隻老公了啊，你去哪，你屋下个幾多幾多隻了，𠊎站在問你。啊，講啊你个咧，講交幾多隻老公哦。呀，𠊎請問你數腦流。你屋下biasa你帶轉你个幾多个呢？第三、第四、第五、第六。像你這種人殺夫啊，殺死老公个，殺死老公才難食，還交中招數啊。啊？面墩高人黑，殺夫，還係嫌人老婆，啊？佢愛講就，愛講肉妹姐，看見賣豬肉个人呢，看毋出騙出人个，你咧，幾百對咧，你數腦流咧，七百个講人吼，分人講到你會死了啊，還講面大个苗下攏係拉牌了吼，啊，帶咧假金咯。你敢會講差無？還差金先啊？你兩萬銀？啊？差金你兩萬銀啊？你把路，把路安到你咪在？我看水人啊，呀，大理人呢，一條一，一條一，再用語言通啊。你都帶假金啊，帶真金啊，還甲人借鐳咧，你都溝通啊，kawan。恁係啦，哦。肉無恁痛，路去過痛啊！啊，你說人老爸咩？你別人知少哩，啊？該龍海夾用住了，苗龍呢？你都走了，我也無見你呢，怎麼龍海夾你啊？ Sudah datang. 買HP要拆開來，有个空啊，細個。你弄个水炸來了，還是包包LCD了。下就LCD包包。 哎，第一東西，哎，第一東西。 啊，別路別路啊，嘿，嘿，kawan，嘿，嘿，你要稍微大家來聽講。LCD牌都用啊。啊，三樣袂擺毋到了，朋友講，該來邊都無無沙沙，兩樣袂擺毋到，又通通了啦。該到時你咩LCD？Kalau LCD還有錯，nah，還有錯，還有寫字了。啊，上回接毋到啦，接毋到來，kembali接毋到樣啦。Itu个到時你，你个應該問叫隻來聽。從你咧，無到無就先啦來聽咧。呀，好咧，該搞呢，上去來聽老師，朋友講，上去接毋到樣來，可以有到，啊，可以有到關，啊，呀，啊。像樣琴琴琴毋轉啦，啊，佢單儕會走了啦，哎，都係到時嘛，咪LCD牌嘛，哎，LCD牌，你个你堵了啊，啊，從這都上了LCD啊，這LCD牌了，差毋多了，啊，轉拍轉拍了咧，啊，這都上LCD，啊，該你都有光哦，哈，啊，有光線哦，拍拍啊，這都定LCD了咧，記得記得咧，啊，你个朋友咧，你這記得記得啦啦。無分該來賓聽，來賓排隊啊，無幾擔抬啊，啊。Luki dalam hai sang apa ya? Ah, pas sun pai tu kong LCD ka 29,000隻。啊，像通街啊，看哪位山豬通無？係𠊎哩站巴拉西通無買得咧，你記得咧，啊，呀，kawan。𠊎站巴拉西通無買得咧，你那個布魯西亞東家咧，來陪你嘛來啊。𠊎毋講个，像該阿姊行去長阿伯个，分個人長阿伯，你會知無買分人咯。啊，像你啊，kawan，像你啊，𠊎樣講咧，𠊎落個menu啊，落個menu吼。啊，落個program啊，落落下，𠊎今日𠊎去開YouTube，啊，開YouTube啦。Jadi佢posisi dia，𠊎百幾條啊，𠊎百幾條咧，佢兩個小前面个LCD，啊，佢恁樣百啊，恁樣百幾條啊，啊。啊，你有分百行啊，真都真走啊，前面LCD前面那啊，你就會兩個這樣啊，啊，百行走樣。Kembali kan，你會kembali啊，你看。自己轉好樣啊，啊，大姊啦，啊，你就轉哈。啊，邊就轉。但係佢兩個手指啊，蹲下啦，蹲下个，前面个手指硬硬个啦，你橫佢變轉。啊，佢kembali啊，佢touch screen就停動啦，otomatis啦，就變啦。哎喲，你無喲，哎，無喏呀，你就轉啊，你轉啊，你手指兩個手指，你兩個手指咧，你這樣个，看佢轉嘛哈。啊，來偏偏，你無用動个落去落去咧。該阿姨，你該長阿伯啊，就你無曉咧哈。啊，自己轉啦。啊，無電腦手機咯。Jadi，佢來朋友講，該外片係恁會創山豬哦，你就先來哈，啊，來YouTube，啊，𠊎開YouTube你看咯。啊，先啊，𠊎兩手機咧，啊，你前面个啊，啊，兩手機前面个kan。你个山無手機，𠊎手機咯，𠊎kembalikan啦。啊，𠊎kembalikan啦，等下開始排來先。有个LCD擺下來。啊，用个LCD擺下來用哈。𠊎前面那裡啊，你再看看看。你應該轉，應該轉咯。啊，還前嘛。轉很難啊，kembali啊，你要轉咯，要擺用哈。啊，擺毋得啦。用半人擺都擺毋到哈。還擺哦。啊？明白啊？Jadi咧，你無啊，在後面咯咧，哎，你呢？無，因為落雨了，過來啊，這個細路大細路妹吼，然後去下背咧，你可能來到下背，點解來片是會痛人啊？啊？佢會痛人啊，前來啊。啊，拜託，啊，警察都拜。今年8歲个。啊，你真的，他今年8歲啊。這練練去走啊，再去就年8歲，練弄高弄高啦，一路走啊。練做簡單呢。啊。啊。有講呢，有講呢，還係啥呢？有8歲有講呢，tapi咧，愛想啊，老師動頭那殼想啊。Ya，不會咯，無人打官來講吼。Jadi自家知有个話，不咩真正人歇啊。Jadi你古出个歇个話，啊，jadi你古出个歇个嘛个呀？啊，拉差你咩修个樣个呐？怎樣个？你古出歇到你古出，沙利文開个L，啊，出嚟个背个个聲哦， ，kamu啊Tampalak毋會忒人啊，等𠊎Tampalak忒人毋好聽啊。𠊎Tampalak一忒人呢，千萬都毋好聽啊。啊？你兜張下先啊？你咪在你那boss。恁啊，恁啊，你無想無叫收買幾百啊？你有看到你就先收收啊哈？哎，明年你會還買幾百？你會收會叫啊？哎，包打包買啊？啊？你講到做收个有啊，阿會無啊？啊？像無啦？你等我啊。啊，告訴你，你等人呢，boss，若無金水哦，哎，你多多300个，阿會知道金水天拿茶無收了。啊，種種這這皮皮啊，該都還無毋甘願人个啦，毋甘願人个人啊。啊，看人有鐳上這佢就頭毛婆毋甘願人。啊，看淡白色个好，這佢毋甘願。毋甘願人了啊，會以為會氣死啊，會氣死啊。𠊎淡白啦，當時下日啊，當愛檢查𠊎摩托車个，有分人講啊。𠊎淡白啦，摩托車，這班就boss啊，樣樣都會boss啦。𠊎無係人，你兜啦，你兜口屎面，𠊎無哪係人。無哪係人啊。啊？這心肝翹啊！這個人家心肝翹咧，做毋到恁樣个樣啊！買幾百公斤呢。你曉得啊？麼个來講人啊？人戴麼个你都會講，人食麼个你都會講，呢？人無做頭路你都會講，人做生意都會講，講夠嗎？淡白啦，賣水你都會講，賣雪水你都會講，賣飯你都會講，樣樣你都會講，愛boss，你都做頭路咧，𠊎淡白啦，還係boss過你兜，以為過你兜，啊？毋係講，哎，毋甘願你兜人吼，係吧？發財都過晒過晒个kawan。啊？發財都過晒過晒个吧？毋係自家毋甘願人樣會發財啊？毋係用這个雙子打劫呀，捧你个心去咧，雙子打劫呀。講無在淡白啦，買啊，無加見近，無加見好啊，哎，要幫一惡偏偏出出咯，講講就打比較佢弄个真正真正阿公你走去喎。你看人家啊，嘛分TikTok啊，到Facebook度咧，無加淡白啦，買啊，啊，佢弄个siluman个來个，个真正阿公走去。Biasa个，kawan。做頭路佢都在做了online个呢。𠊎騙你个，真多樣苦苦个个个。啊，該你都自家買落去了，tidak sesuai啊。Tidak sesuai，kenapa？買到tidak sesuai啊。明明真正搞來就變該樣啦。啊？等佢牙了落吼，等佢牙了死啊！自家WiFi啊，很強無啊，好啊。Tadi nga tambah si dia WiFi kan很強無。Bela, bela, bela, bela. Ai, si dia anak kim hang apa tak kala. Kopi食人來个，kopi大杯个。Kopi燒燒苦菜，燒燒涼茶頭苦水路頭高。莫帶廟下攏去撈，係無得攏食零會下包，恁樣很對啊。家己會下包一點點去，拉拉个slogan个，你人个operasi啊，恁樣咯。多食兩儕豆腐水後退發燒，該暗晡兩公婆心情恁糟糕。無像花花姐啊，該廟下龍呢，無再交啊，人人再認毋到啊，每日罵，該陪都陪陪，該歇，啊。廟下龍呢，心情講人，人講講你當啥？自家廟下龍呢，啊，這個，佢親像講別儕人，佢單儕佢無拿打理好來啊。這擺無打理好來，才都搞分佢幾百分人看呢，佢無拿打理哦。然後，啊，是吧？廟下龍呢，來幾百人賣，啊，樣，幾價錢呢？啊，買人300噸印尼鐳毋到，買人300噸印尼鐳啊，啊，到天100噸呢，買毋到。該Facebook都會擺啊，jadi Facebook都買了緊呢，買了緊，本人本人敢買啊？啊，原來，你咧，這擺咧，Facebook都會買咧，買無人敢買啊？啊，買了印尼鐳哦，毋係講貴啊，毋係香港貴啊。啊，買咧，買咧印尼鐳咧，買分印尼股，印尼股毋愛啊，買分越南股，越南股毋愛啊，香港老闆毋愛人講。你老公可能你再很牛硬啊，沒有咯。老闆你哦，你咧錄音中誒，哎喲，啊，甲你老公做啊，毋愛啊，你老公做个再牛硬啊。啊，甲你老公啊，毋愛，嘿，講你老公啊，講可能別隻妹仔咧，佢在講硬架單啊，然後咯，把你咧，幾擺咧，你咧擺東西咧，無愛擺咯。啊，連你老公還毋愛，你跟無？你看那個，看你這把面，恁難看个面啊，恁仔苗咯，撇撇姐啊，啊，撇撇姐吧難看。啊，是吧？你咧無心个苗咯呢，撇撇難看啊，無人曉愛，無人愛你啊。啊，無人愛你，jadi你咧，無人愛啊。無煙，無煙，對應處啊，無點討厭啊。呀，無講討厭个生死，對應處，𠊎煙處充兩條咧，𠊎當時無煙火，啊，行遠遠个，討厭，討厭个生死，有哪開巴郎啊，巴郎，巴郎拉去，巴現个，我當巴現个。沒有，我當啊，𠊎敢有我當，你敢有我當啊？啊，想頭誒。𠊎都我當來，跟你講頭。𠊎我當你兩大電頭啊，你兩大都一樣，个Facebook有發送發他TikTok啊，啊，嘛受傷傷个頭誒，本人頭都毋會誒。啊。係吧？有種種个人頭誒，拜你知呢，還苦。有鐳毋敢人買啊，kawan，沒有無鐳。自家沒有無拿，講有鐳咧，毋敢人買啊。呀，人家鐳有金用，自家鐳有紙用啊啦，很白，很青。恁穩。甘蔗啊，kawan，用車个無鐳啊，本錢無相關，佢就多鐳就定下來人啊。咁樣買啊，習慣啊。呀，今日無鐳咯，有鐳咯，有無啦？𠊎買間你都不安詳。係無啦？你愛講穩穩，樣樣愛定啊，無鐳愛定咧，買水鐳自家定，買車自家定啊，你講若是還定了三間是袂定住啊，該是無用个啊，啊？等陣抓，等是袂包打包買是袂定住啊。有無啦？𠊎最近，𠊎買𠊎包，好勢過了啊，無人來打理哦。啊？你不理啦，你今下幫𠊎美國死了，𠊎不死久久了啊，kawan。你又再不死人啊？你都比𠊎个老人啊，𠊎又分頭點講你得啊，啊？該講話跟住咧，啊，自家看自家講你知咯。自家个posisi kondisi強無啊？人家都北到南到北到北，人啊煩惱，會煩惱。會自家腦子開哦，南到北到北人啊。係𠊎有北，係𠊎有改，真个都改个，毋會北人啊。你聽𠊎講啊，係吧？𠊎是無本事了，買人一六包五包啊，你就講，你講啊，同𠊎都帶回啊，啊，帶回啊，反正無價，你講啦，反正無價啦。那用个釣去釣魚啊，帶回啊。啊，反正無價，𠊎當巴拉都帶回啊。也帶我天光啊，帶我天光，天光帶我暗啊。會無啦？你還釣𠊎，𠊎袂分你，帶我真正个大哥，𠊎無做恁樣生來慘咯。無生意呢，這兜無人放到啊，也無做了。因為專項應該叫大放到啊，到時會空來放到咯。啊，無看電視哇。看電視咯，𠊎啊。追人愛分人追毋愛，其實做人真算个回事，大大。真算啊，真算呢，恁真算啊，毋係。求人哈，求个自家求轉去个，啊，謝謝就講講就，你幾萬多。自家苦惱个講求佢了呢，哎，無分你哎，kawan。厲害啦。𠊎所以𠊎講話𠊎講來奇怪咧，𠊎始終𠊎就無麼有錢了，連就，𠊎無麼有錢个人哦。你都對𠊎無錢啊，𠊎過你過你，𠊎無錢你生死哦。你都看𠊎仰對𠊎，𠊎對你都很好嘛，嘛毋識𠊎好。清楚啊？啊，𠊎老實講啊，𠊎人都不抗人啊，因為𠊎人心想無人，𠊎突然間打人打人啊。貪人愛無人貪啊，特別險啊！𠊎都幾條，從幾條人樣呀，佢牽住𠊎搏，你看啦，高十跑，頭十跑，是輪出哈，啊？高十輪到頭十條啊，啊？剛剛會對人出，𠊎無開煙店啊，𠊎爸開煙廠是吧？啊？啊？你就對啊，啊，風景毋好，還無講啊，像在討厭呢，不讚啊，買幾百買煙去啦。上有猛虎，哎，糟。自家苦啊，來來來來，又個自家對啊。分恁兩年無相干，啊，頭你這邊拖到該下，啊，你冤枉人啊，啊，你南巴苦个時候。分落恁下，去去轉，去去轉，去轉啊，你掉啊，啊，你分你嘛，啊，啊，你个朋友家裡掉个掉，你食个食，你暫時分你掉，你睡嘛，你無看電視咪在。你無做事，無空啊，放到啊，啊，腳大放到，你老師啊，老師講到還無啊？佢就會無，佢就會無，佢就苦咯，你發揮去咯。唉，這部病人無半多人啊，日日咧。你，啊，不挑佢，這部病人啊，佢好好人吧，啊，不病人半多人咪幾擺，sama juga sekali死啊。你笑對無啊？自家本身煙卜咧，自家抽佢啊，自家把海佢啊，放水啊，你把到分佢煙卜，分佢煙卜咧，該係抽佢啊，抽佢起碼毋好，還有這個心肝肺部啊，佢一個病个人啊，高血壓吧，啊，當退啊，佢叫啊，阿妹，本人食煙食酒了無啊，講，加當退。佢叫自家抽佢啊。啊？你發病發來，你能用藥好好啊，像恁樣洗下洗下啦，保證無事情咯。啊？Dulu, kawan, ngai tadi, hantu bak chen mung gi gi ho, nai ga yung, kan jen hi mai, ki biasa balong gi ho jen, balong le ki mai theo theo ah, kan jen lai jen buka, ah, mai kêu bao piang gi ho, chọn lai buka tiêu hai ni si ah. Ngang sung ken tu mun sung khoi lai yo. Ah, mi li jak kai ja, mi li jak kai ja, bai si ah. Ki ba do si ka khoi khoi yan chong ai yin dong ah. Ngang chao ah. Kemarin, ngapain dibuka? Ngapa? Kena apa? Kenapa kelehar? Kan有其他个，他們个，哪怕就是把帶有他這樣子，一上都不你，去包住了，健健過啦。Nanti na pasar, nanti bisa satu roda ganti semua sama pelaknya. 因為我个時啊，在个老妹啊，該上都打開細細隻，一滴啊。該買東西，該喜歡弄个手用去買个就，一下用黏个，黏下都毋會。啊，細細隻。你印度貨咧，毋係自家係印尼做个，該印度做个，該印度做个咧，泡泡个錢。可以用咱个手指樣樣黏黏啊，啊，可以會搭啊。你過龍過龍樣啦，係咪咧？做一陣過龍樣啦，泡泡。該買冰，可以用手指黏个鬆去个，鬆轉去啊。冰个生豬个，該生豬寫手个，哼。無咯，𠊎乜打理了，𠊎老實講，𠊎淡薄對人好了，佢兜毋對自家好，規隻都一樣，規隻都一樣，人像打理，自家對人好，看，自家咧對人好啊，啊，啥對自家好，看到都人人茫茫咧，大就自家，自家一下苦之前啊，kawan。𠊎淡薄仔苦啊，苦之前啊，哦，甲朋友甲借100千哦，200千人驚自家，啊，借105萬人驚自家，驚自家無辦法了，驚自家了了嘎嘎了，𠊎淡薄仔無相干，𠊎無相干嘛。驚𠊎無關係啊，啊，驚自家，自家落難啊苦啊，𠊎無相干。啊，你兩班無真呢，啊，tapi你都落難你有知啊，你借百兩百係定數啊，𠊎乜係用講轉來看你有乜用，啊，𠊎你所做還有用，看佢知無啊？自家家己借百兩百啦。驚自家啊，啊，都佢落難啊，啊，先驚先淡薄仔啊，哇，家人佢笑啊，啊，成班人呢，Tampalak行情靚無好無？啊，講到真好聽啊！啊，靚無行情？啊，好無？笑个，家人都笑來，來到無好个。啊，沒有料高啊！𠊎麼个落難？𠊎Tampalak會無米煮屋下啊，幾多攏你啊，佢就你把攏个學堂啊，把攏个錢。自家就想到，哎，就幹嘛，自家苦吼，啊，嘛朋友家講自家，啊，你會行路啊，Tampalak行路，為你个錢呢？你敢嘛？你敢承認啊？你還沒行路行，你巴薩都該鋪該鋪半價人係咩？你都在講啊來吧？阿兔，這隻阿兔半路，半路同佢砍菜咗呢。阿兔後尾等佢，天就愛砍菜。啊？行路行落巴薩肚啊，做paket分買分呢？做咧paket分呢，半條數行呢，行路行落巴薩肚，半價了，暗，行路行來行來轉。這個是資料，我甲朋友家借車个，無佢有鐳很面。看自家錢擺去了，無佢有鐳啊，無佢有鐳很面。看自家錢擺去了，佢講事實。啊，過咗一兩年了，落單之前了，你是求人，你是求人。像啊，Tampalak無到必被大包呢。你講啊，車去𠊎無第二句啊。啊，講咖啡食來，講啊，車去啊，𠊎無第二句啊。啊，講50100，無第二句啊。分3萬5萬Tampalak分，100千个分。Tapi自家係用人个車，你對面定下啦。講七講八啊，啊，𠊎放學心肝肚嘛，啊，𠊎放學心肝肚啊，𠊎看佢有知無咧，做人咧，有知無啦啦，kalau佢做人有知咧，佢就有想了。啊，𠊎用你个車，𠊎毋會用拍落去呢，跟住講𠊎用，𠊎知無，你毋係叫𠊎來，你笨笨掉用油，啊，𠊎會借你車，𠊎一萬噸油个，你1厘特油个萬1噸，1200噸，啊，12000噸1厘特个，一噸萬幾，這去个車memang輕輕啊，毋係1厘特油个燒啊，tapi个無意思。啊，你真萬一啊，我想講你講，你个東西家己啊，來分𠊎行人去網路，𠊎行人網路，自家苦到甲朋友家借車。這隻啊，這隻啊，海哥咧，啊，海哥咧，跟你真好，啊，海哥人真好，哦，海哥借車，𠊎巴薩肚買東西。佢無聽，佢講，海哥啊，跟人個個個個，家己食食個，恁好个，所以講，𠊎講真，萬一人真好，海哥人真好，恁難尋，恁難尋恁樣人啊，對吧？人真好，講落去个，佢講𠊎無聽你問題，恁好个人了。𠊎biasa tambah，了後，了後呢，講落去了，佢無聽問題。真正好啊。像你等是蠻乖个。該苦來，該苦來，苦到難佢無見。𠊎老實講，𠊎講真話，這隻海哥，佢自家判呢，佢可能來夾啊。啊，為隻朋友家又想說打球个，啊，想說球个啊，佢毋怕。啊，無來去个樣仔呢。啊，你自家講當擺幾百擺。無用个啊，等佢冷个。哎，老實講無講法，這隻海哥咧，biasa出街路上个兩個字，家己個又會講，我講啊，我會講，一擺行面先人去，啊。海哥啊，狗屁啊，兩隻啊，文書三隻，好好个那樣講那哈，啊，好好又會講个啊，啊，你毋會看生意个啊，不，啊，我毋會看生意个啊，像該兜你問講，自家乜知，自家乜知時鐘啊，你看，老伯啦，你乜知時鐘啊，去本量啊，該單儕行路去，毋通路走，啊，毋麻煩你。𠊎假扮啊，𠊎知啦，看出啦，看人啊，看出啦。每隻人毋會多傷勢，每隻人毋會多無語，每隻人毋會得鬧，呢？𠊎假扮，𠊎假恁多。生阿妹講啊，𠊎假扮假，看到，看人講毋會得鬧，係啊。假扮人了啊，看人講毋會得鬧。因為像自家人个看衰人个看相人，該看人毋用看衰人，無看衰人啊，啊，尾都自家淡白啦，淡白啦，看當淡白啦，淡白啦。像該，自家人，咦，看衰人，看你笑啊，叫你啊，看你笑吼，啊，你無去看你笑。看相人啊，袂看相人啊。你看淡白多謝啊，恁樣看得。袂正看相人啊，恁看衰人啊，所以，毋講哦。佢毋得啊，樣人啊。係啊，你會上世都得那樣啦，該新聞都知吼。你會上世啦，你知落難之前2萬年啦，嘿，𠊎講你知人送得人打人啊。𠊎也無講你，Facebook路講你，做麼个？當面去講你啊，你啊，有你知，無看相人，該人送白你。啊，像別人講話，啊，𠊎苦之前呢，哦，𠊎要求你，你都係無責任𠊎。係啊，啊，落難分修修甜甜呢，無責任陪𠊎哦。哦，你都了，樣對𠊎，加上你都苦你知哦，緊張就講會看到啊，就我淡薄仔就講佢。啊，你看到𠊎，看到鬼哦，你都看，你都睇有啊，大家看𠊎看到鬼哦。𠊎人送講佢嘛，啊，看我淡薄仔就喊啊，大家看到，你看自家看到鬼哦，啊，特別个淡薄仔，我想講，你講你，無講講，𠊎行前面面前，𠊎佮你借鐳啊，啊，就佮你借車。哎呀，人都係樣講無喲，啊，你鋪量个，誰想个老師來啊？啊，有你之前，無得上人擺啊，到上人嘛，無只，我幾百萬人。你半路，你打打。所以呢，甲半甲無，你看吧，看吧，恁呢。啊，這條沒有，哎，恁無算个，甲半了，啊，都恁樣半咯。因為有少个有个，搞尾搞呀，尾搞很久啊。對啊，對對个。啊，對朋友个啦，對个。你講尾一个。幾擺啊，bantu自家都客家人。嘿嘿，猛叫講是非，講壞人呢，後背講人呢，最多是非。𠊎無講客家人，客家人啊，客家人，客家人，猛叫个講是非哦，講人後背講人，看人毋係偷得人个了，啊，猛叫个講是非。你無鐳，佢講看你客家人，看相你，講壞你又有啊，騙賊，無得地步，呀，無無沙沙，呀，啊，真正你在後背做麼个細路啊？因為把到你無得地步來鐳，係無啦？猛叫啊，佢講是非啊，你也講，佢也講，上世講，莫講客家人咯，頭先爛咯，小李啊。小李𠊎聽到啊，你看呢，Facebook都係唱，下庄拗庄吵个，講白人个自家人啊，無真啊。做啥个賣工頭啊，賣勞力了呀，平原區个勞力啊。我當時就去啊。就鬧个吧，恁樣啊。看人毋係看驚人啊。講話係打人打人个啊，毋好講客家人啊。客家人，有吂叫啊，你像个，死鬼所多啊。像你做麼个路，佢講你話。講白你話。競爭人話。Boss人啊。像Tampalak買个兩車頭部水都有好啊。莫个Tampalak買哦，該一隻無打攏叫擺啊，用个兩車頭部水落地米啊，廟下攏落湯精了，食擺細個哈，係啊？該電子碼都講咩哦？恁貴哦，佢分2萬噸包，恁貴買美金食啊咋？哎呀，𠊎Tampalak本身咪用高價个，呀，老五會就燒一擺日擺價个吼。係啊，𠊎2萬噸啊，𠊎往分恁貴啊，該電子碼，啊。你買兩隻頭部水食啊，這買美金食啊，買走走馬沙高个美金啊，叫麼个？啊？莫講客家人，makanya你莫講，有無啦？你看莫講客家人，呀，你講啦個，呀，你曉得無啦？你報。像你講你奇怪，誰人家打客家人無啦？無kan？自家个人啊，自家个人啊。你enak來kan，nah, lah, kau jangan begitu. Salah, salah lo, orang Hakka paling banyak bantu orang. Hah? Juga, Pak, orang Hakka juga paling banyak suka bully orang. Hah? Cok mana? Paling suka bully orang, suka mi个kaitan mi个上世，个TikTok都好，Facebook都好，哇，上來吵，呀，Tampalak bukan mau做頭路，無你種啊，啊，該麼人啊？該大鼻媽搞毋通啊！𠊎bukan mau做頭路，𠊎上世，𠊎無你屋中好啊！𠊎無你就你个香港大鼻媽屋下中好搞毋通哦！啊，𠊎會無本事，𠊎上世，𠊎會無才講，𠊎上世，𠊎半年sakit，你會溝通，啊？應該做細事事啦，做亂事啦，做拜年啦，啊？都講人哋無心動，喊佢十條嘢呀，毋好做衫褲啊，恁樣啊？好無啦？啊，講最尾啊，講你榴蓮3 juta, hari Senin，你个銀紙在了，你無來啦，hari Senin了。你咪tolong訂了啊，係啊，所以你寫个嘛，無交金个，行走去啊，卜樣下呢，你行走走去啊。啊，哎，細聲都跟你講客家人啊，自家个人啊，最會講壞人个，最會講壞人个自家个人啊。你看見人會啊？啊，你看見人會無？自家个人啊，最會講壞人个。該無理人，該講壞人，啊？好無啦？𠊎們tolong先60啊，90啊。Memang自家个人最會講壞人呢。自家个人，哪个人能到？啊？恁多人啊，麼个人都有啊。Nah, kecuali𠊎个爸爸，𠊎客家人最會講壞人呢，itu salah。你罵咧，該捧你啥个呀？Ya，該這你可以問打轉來聽。你先呀，你問我來寫兩位啊。哦，𠊎个爸爸來講，自家个客家人最看衰人呢，itu salah。啊？你像愛像變个保養呢？該TikTok个啊，啊？你問我呀？你寫咧，該會咧，你問我來啊，吂得死啊！你先你佢跌啦，到陣你講來講啊，你咧該會想攀下來啊，啊，問我來先啊。自家个人啊，你客家人，你耳空高牆來，你耳空高牆牆來。好啦，啊，你耳空啦，高牆牆來。搞啊，搞這樣个，無通打啦喂，耳空都攏，講你就無本事，買耳空啊，無可能，聽到後邊，那賺錢喂。嘛，講了，自家个人呢，算，毋講買啦，salah satunya contoh啦吼。像个badak咯，个badak太平嘛，𠊎毋識佢啊。佢人个鬼啊，上到廟下龍啊，那個啊，上到家个那個，應該講人咯。啊，真个講人咯啊！𠊎識佢人个鬼啊，嘎，𠊎對你買啥？愛講人？過來啊，到來片个欲識佢人个鬼，自家對佢人个鬼啊！你來片都正當个人啊，都比較个人，𠊎吂知啊，啊，講壞人啊，啊，salah satunya contoh就好啊，像个Lily Usali吼，啊，Lily Usali乜來你都買，跟用心講啊，啊。像个Lily Usali吼，啊，搞假白日老公你都會講了，啊，啊，又講分人裝了，你都又會講了，恁係啦，你都會在，啊，恁會講人咯，該咪比我，佢咪講這個家庭咯，𠊎細婆啊，分人咯，啊，𠊎細婆恁無用咯，啊，佢咪講啊，講別儕人呢，該來出去會做出啊，會強人，佢毋知哦，啊，佢咪講呢啲啦。該細婆啊，會出去做賊啊，搏毒啊，啊，係麼个啊？佢毋會講啊，愛問點點啊。剛剛你有啥你搞假白老公啊，係麼个佢打你佢講啊？該係啊，係毋係自家人，全部講別人啦。佢都無麼自家，佢無自家無較裝，佢無騙人自家。啊，反正自家一個應該嘛啦。像這部時節吼啊，淡薄仔都無若武裝，無若武器，無開若飯碗，你打你眼場咪得，係會拍脫你啊？搞表啊，啊？該部罵𠊎哩，喂，你無笑你客家人咯，哦，客家人不當買係白板啊，每隻月分𠊎家己啊。啊？咩，emangnya客家人分𠊎，每隻月分𠊎家己，atau隻月幾個幾百萬米分𠊎淡薄仔食。啊？你講麼啦？你用每隻月啊，你負擔𠊎米啊，一隻月你分𠊎个25條，𠊎用敢下你啊？你有無？你罵啥？哎，𠊎先問你，先有你，先有𠊎先啊。你會報你先𠊎。啊，你先在還先，你希望呢，先有你，先有𠊎啊。啊？莫報你先，你看哦。啊？我手機電音呢，我無講過老老實實，𠊎淡薄仔你知，你也發，啊？講修理客家人，仰般修理客家人？啊，就講影響到Facebook肚，修理客家人。哎，明年你做客家人，你分𠊎買幾擺？你分𠊎牙齒啊？你講你自家把當名啊無啊？𠊎講過恁仔來，呀，國家打你國家呀，毋打你你，係無啦？你都無辦法去，𠊎無每隻月幾百个老米台灣來。呀，你大尾馬咧，哎，修理客家人喲，每日Facebook肚上上，淘汰幾擺啊，𠊎生死，𠊎每日武裝啊，你分𠊎去啊，哎喲。𠊎買衫𠊎乜講啊，𠊎同爸爸講過啦，佢都一個買衫𠊎攏會毋準啊，啊，三年毋好credit𠊎，你credit𠊎，𠊎擺credit到轉錢，你無盼到啊？啊，你買衫，好無啦？毋好credit你那個人啊。愛講明白咧，你做麼个好分人看啊？你還係問你啊，你點點講明白啊？你做麼个好做出分人看？你該好做出做好啊，會得分人看？哎呀，你救幾多萬隻人了？你幫手幾多千隻人了？哎呀，對無？你係這個講講太幾擺啊？啊？毋講，哎，修理客家人，你客家人有塊大白帶分𠊎啊？大工廠分𠊎兜儕做啊？無啊？有每隻月辦到，辦到𠊎兜儕一間間屋啦，落土落啊。一隻月啊，你兜全部客家人啊，𠊎分你啊，吼，一間屋100个老米啊，過來加一啊，兩條半兩人啊，一儕人兩條半。無啊？你其實來講，修理客家人，修理客家人，𠊎會突你。呀？Batu dora，一間間屋啊，啊，𠊎都辦一下。啊？像該TikTok个罵罵哦，哎，罵𠊎哦，像Cina毋知麼个，該本人啊，真變那個啦，佢罵𠊎Cina，哎，kau Cina jangan masuk sini哦，佢罵𠊎Cina kan。𠊎問Cina apa哦？Cina emangnya salahnya apa？𠊎講哦，itu dari TikTok juga perbuatan dari Cina kok, yang kamu main. Ya. Weh, kamu Cina jangan masuk sini, oh. Emangnya Cinanya salah apa, oh, kan? Cuma ngai, Pak. Jadi kan, untuk masalah PK. Hah? Kamu yang undang saya, saya terima. Kok usir saya, kok? Jangan nampak muka-muka Cina kayak gitu kamu, kok. Ini TikTok bikin dari Cina, kok. Programnya juga dari Cina, kenapa kamu main, kok? Kalau kamu benar-benar benci sama Cina, kok. Jangan, kok, langsung pi blok aja, langsung. Langsung timben lah. Malam, malam. Ya, mau tuh marah-marah kayak gitu, jangan ya. Kalau kelewatan ya, mau. Ya. Jadi kita semuanya manusia sama. Yang mana? Orang kita belum tentu ada jahatnya, orang kita belum tentu ada baiknya, kan gitu. Yang mana? 三啊，你死啊，你牙生死，你死啊，你大家打你啊！啊，𠊎外背tahan到3啊，你到4啊，你都牙生死，有無啦？Yang penting kan，毋會numpang你个WiFi。係啊，𠊎梅龍幫人个WiFi。𠊎講無啦哈，愛用一日个，一日个3萬日个講啊，kan yang penting梅龍幫人个WiFi。啊，毋係𠊎拚人个WiFi，可能會kopi店个𠊎拚，無會𠊎拚。啊？對吧？你曉得無啦？這个講話apa adanya。Yang penting kan abi lumpong ini WiFi啊。啊，𠊎等啊，你自家知个啊。啊，到位頭開頭啊。Abi kopi店个頭啊。啊？看無啦？𠊎會3萬日啊，到一年个，講緊𠊎上世，有啲事你講啦，還人講愛辦啊？你講啊？會死有个禮拜人講，買再買人，通買人到，當時你話。啊？會死有个禮拜人講，買再買人，通買啊？啊，你辦啊？你無你辦？啊，都明你个安安。看無啦？愛sindir人，分人講到多多是無壓力个，kawan。𠊎看見个人過是langsung叫緊叫緊个。啊？𠊎看見个人過來langsung叫動叫動个啊。𠊎langsung兜肚兜肚个。莫又再講人名，莫再講自家，𠊎見自己啊。等你上班啦，等你甲半包人相吵，人會笑你，你甲半包人吵先啊？你會笑你無啦？啊，你來講講，你Facebook都罵麥啦，劇麥啦，啊。啊，講話自家講話kan，莫講人啊咧。啊，莫再講自家。照鏡，introspeksi diri sendiri，照鏡照真真自家兩半年人吼。啊。自家講話，langsung講話apa adanya。所以𠊎看該生活恁樣人，呀，𠊎生活裡个啦，擺心酸，你把到佢好人啊，哎喲，認真个無騙你。像宋庄人，宋庄人，像庄人不相信个，𠊎什麼是沒相中啊，相幫啊，幫啊，𠊎是沒相中人哦，啊，𠊎相幫人啊。啊，毋會像你看人啊咧，送到了咧，一百啊，像講壞人呢，呀，都愛曉人啊，曉人分做到咧，都小禮吧，啊，面前人啊，langsung扮送到裝，送到了變送到裝个，啊，扮那裡，啊，在，那不過淡薄啊，一下開个牌啊。佢就扮个妹扮下个啊，做青年kredit人，無人啊嘛，愛kredit人就講講人嘛。該不少，Santo Agung post ngabuk佢就會komentar哦，你買幾百多啊？呀，恁壞心出來，該張東西會使冷房哦，你知道？啊，人落恁多冷房了啦，總結記錄个啦，啊，總結記錄冷房恁多了。有啲嫌人呢，差毋多你袂使冷房看到。哎呀，你袂使冷房睡啊咯，你老人家咧，哎，六七十歲你起碼都百多年歲下了。Kawan，一般人老幫了啊。啊，多多少少毋係咁七八个講百年啦吼。呀，六七十歲啊，你好好做人了啊，毋係該講百年。呀，毋係，毋suka阿郎了，毋suka心臼了，講心臼壞壞了，講佢老毋對了，係佢細個都全部好了，明白嗎？啊？到心口尾个，恁樣做啊，還係你是，你个是乜嘢？難頂難當了啦。難頂難當个了啊。到心口尾才拿咩起來了，把這老家娘難處理了。你記得，記得。啊，到心口啊，這毋係老家娘下來了，啊，你个是乜嘢？哎，難頂難當啊。馬上來幾個老婆啊，出去共人欺負了啦，佢都恁樣做了啊，你乜知了？把你个根本恁樣了啊？啊，个老婆乜來整屋下啊？把你這難頂難當个啊！啊，細個咧，就出去共人欺負了，把你難頂難當个啊，係吧？阿爸又毋會就出去欺負了，佢都恁樣做嘛。把這老家娘咧，難頂難當个。哎，講毋怕，啊。Apalagi咧，爸爸樣係。Apalagi咧，爸爸樣係。恁個時个。Apalagi咧，爸爸樣還過時咯。啊。難頂難當个人啊，屙尿好濕春个啊。啊，該个爸爸廟下弄路線鋪屙尿好濕春來，好去上街啊，有時候水用啊，那个屙尿咧，也慘个，个屁啊，摸手啊。Yang yang yang ai. 該到馬沙間个分人那聽，佢selalu分真正對罵人啊，無用个。裝飯粉个，該到馬沙間个分人那聽，佢講，佢分真正對罵人，該到你都連一樣个呀。啊，就分真正會block下來啦，該會好了。啊，無好了。無好了，當PHP人呢，pemberikan harapan palsu人講呢。啊。佢會分真正會block下來，itu佢當PHP人啊，kawan。Pemberikan harapan palsu ya.佢janji ngan你買到馬沙間。該佢做出門吧，朋友講，做你8年哦，阿嬤帶啊。Janji有8年哦，該出門吧難做啊。啊？𠊎 Tampalak無必要檢轉來了啊。啊，無必檢轉，該擔當啊，無鋪都袂出了啊。啊？啊？該擔當啊，無鋪都袂出了啊。該細人台灣去那邊啊，還講啊，等下本來係个餓死啊。完全餓死，就到馬沙間。還等下咧，條路走咧，你家家農村都這麼大一樣啊。餓死忒啦，餓死忒啦。 Daging sapi. 恁樣。哎，像苗阿龍啊。本自家老公呢，無本事打你个老公就老啊。啊？係苗阿龍啊，本自家老公呢，同个老婆來講苗阿龍啊，同个苗阿龍有麼个？這啲好啦，毋等苦啊。啊？Kawan，𠊎搞Facebook都緊啊，呀，𠊎毋係看到苗阿龍佮佢老公去鬧啊，𠊎講你兜儕朋友家咧，看到苗阿龍佮佢老公去鬧咧，你兜大隻个朋友家咧，會坐大票，坐香港个六合彩啊。呀，香港你有啥中六合彩啊？係苗阿龍佮佢老公去鬧人啦，還係啥啦？Jangan將來辦來了啦。你兜全部朋友家在香港啊，倒咧，全部中六合彩啊！變到佢恁敢嫌人个老公老嘛？佢嫌玉妹老公老啊？佢無拿照鏡个老公老，晚上到啊？係苗阿龍咧，係講佢Facebook肚來辦來咧，佢个老公去鬧香港咧，你兜儕朋友家咧恁興啊？怎麼恁興？全部咧，中台灣彩啊，中香港彩啊，六合彩啊。啊？佢本事嫌人老公打忒咧，佢無本事表彰佢个老公啊，冤枉啊，啊，像人人呢。啊？係老年人。佢嫌玉妹个老公老啊，你苗阿龍咧啊，老自己咧啊，你咧？無拿照鏡。做麼个？係你Facebook肚咧，𠊎兜儕中人啊咧，𠊎兜儕中人啊，中人啊咧，還看你苗阿龍啊，來辦來佮你老公啊咧。你兜香港全部香港係咧，全部啊，全部中六合彩啊。苗阿龍，佮你台灣係到咧，托个台灣彩啊，五格格啊。空調39个。啊。啊，你苗阿龍都無本事帶个老公出門啊？啊？還係嫌人老公啊？第二，你苗阿龍呢？都嫌人老公啊？你仰般搞？還係嫌人老公？哎喲，真个啊！啊，愛嫌人老公老了啊，麼个麼个了。人家老公先啊，老老，人家講人家个老公來跟對睡啊，不屎不尿啊，喊你啊，又不屎不尿不你呢。啊？𠊎咪講看看个，苗龍係講，這你香港啊，這，有丈夫你帶你老公去啊，日本鬧啊，澳洲鬧啊，去台灣鬧啊，也會鬧來講啊。你兜香港啊，對咧，全部香港還來中六合彩啊。你苗龍咧，本事嫌人老公咧，tapi你个下背咧，你毋敢照你面，敢照你老公面啊？Berarti你兩儕个面咧，比如你兜香港啊，在台灣啊，這个老公就過得了。啊？恁樣恁樣啊。時間Tampalak無空時啊，kawan。還袂分放工時，你放心來哦。好心情出門呀，毋會分打場，毋會分放工時，啊。無顧後人个啦，毋會像該班人，傍屈人个啦，該班苗攏不單單傍屈人，騙術騙術个啦。佢還就用打死架啊！像這班人傍屈人个啦，啊，佢本來人類，佢用人家騙佢，佢假人，佢用人家騙佢來个啊。做麼个好个毋咧？啊，還講你都水啊，對不對？好像上該時不啦？還講敢不咧都水啊，就敢不咧，還講啊，淡薄像你都水啊，慢像你都水。你嘎嘎咧，咧，不要買錢，你想打，還像你个水無啦，上該時不啦？啊？你个阿叻打新家買幾擺？你个阿叻，你兩儕打新家買个啊？啊，嘎嘎阿叻个，阿叻个啊？你兩儕打新家根本咧？啊，像香港啊？你又在接下人用呢？像香港下人想打啊？啊，像該時無相干啦，毋像你根本咧，像香港下啊？打咧想打，來啊，你講來再來，一鋪愛蹲你个人蹲穿，蹲穿蹲穿个，啊？等於兩儕相打之前，得了麼个了金杯啊？你無得到，白無得到，在麼个？有理啊，啊？有个飛機上接下人用，看不要香港轉，香港未轉咯，台灣未轉呢。啊，先來哦，來哦。哎，這，你轉哪位？轉山腳樣啊，轉Pangkat啊，轉Kuta，轉到Patong啊，樣啦，老人來啦。啊，轉Mempawah啊，轉Sungai Pinyuh啊，這樣啦。啊，你兩儕个，像个飛機上座个人啊，上下。你都還會香港台灣轉係無？該就飛機上啊。該你轉飛機，你認得無這？啊？啊，從哪探無用啊？啊？該吂去到叫坐風索个喲，該坐青色个索了，黃風个了。哎，淡薄，安老人趁時啊，該年紀啊，毋好淡薄，不是了，langsung安排擺啊，趁時啊，趁時啊。哦。啊？啊，你這聽到？𠊎會甜了。圓圓个，也愛跳無垃圾个。Coba, coba saya, coba saya. Jan, minum, Jan. Buat papa minum. Minum, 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 minum. Cái tùy tôi là sai. 因為都忙啲位啊，還會減肥，減肥啊。 你都會叫你。 你去減，我剛才分大家講啊。Dulu ambil air, tapi ambil kaleng pilok gitu loh. Matanya lihat mana? Hah? 啊，你食麼个菜个當多啊？啊，自家食菜尾時講，俺有阿龍，你个人你人巧樣啊，大家食兩三隻四個字咧，還留落來咧，恁大隻恁大隻咧，該無吞啊無吞啊，生十過萬啊，兩公里咧，生十過萬啊，往擺啊，生十過萬啊吼，啊，七八萬啊。就順來拿出來用，該都自家自家苦力田个啊，心裡是這樣个啊，苦力加加加加把加个咧，弄去買到去群眾啊，還个別個多人講出去像哎呀，食出來啊，嘛你个細細隻个無吞錢，來个無吞个米雞本來無好啊，該無好啊米雞本來啊，佢大家用人咯啊，無曉動，像啊了，啥人人了，上九中你歇到了，苗龍了。愛食該當中包沙肚湯啊，是是个，毋會食到肚个去咩，高價高價个。啊，該樣好用个呐，啊，langsung吃吃，langsung包當來吃个，啊，毋會高價吃，食食肚肚翕翕，你該買，該錢毋會無啦，還剩該白的，哎喲，妙咯。哎呀。佢看自家人呢，人巧啊，佢講啊，佢看龍就走了啊，佢食恁樣个菜了啊。你買个雞，你把多錢貴啊？我還無你了，係講分人呢，分你騙到哪，毋係去香港个。你莫騙淡薄啦，淡薄啦，去香港寄你呢，來來去去啦。Jadi你莫點點騙𠊎啦，呀，是吧？嗯哼。該泰國榴蓮乜弄个咖啡去無去幫啊，因為該種，弄个咖啡水在去無去幫啊，該來分那啷個水啊，啷個水那好去找好去找啦，落狀態哇，啊，就幾落細分來你分賣哇，你。會騙麼儕苗咯？哎喲，真正个，幾隻八達通呢？香港个路線又吂熟，吂熟哦，上火車就有毋曉啊，苗咯。上火車咧，該本人上火車也還毋曉啊，去拜伯公拜神个啊，還上沙拉車，你兩個人搞，阿爸來講，吾香港，吾香港，你香港你知秋了，毋是問人哦，靚仔啊，樣啊，我麻煩你下，樣啊，係毋係啊？我喺邊度嘟到啊，樣啊，哦，無問題，無問題啦，啊，毋使得啦，樣啊，个都个八達通啊，講你香港係老人問人，去幾擺，吾香港，吾香港，啊，你會上火車上沙拉了，認真个。Lah, kui ban ban yu cho, perintah orang wifi langsung dipasang. 啊，名聲講我去香港歇到，總个香港啊，行路線去拜伯公就𠊎个玉妹咧，佮爸爸个開𠊎咧，啊，爸爸毋記得去香港咧，tapi咧，情況都係嚴哦，開開拜拜要死也是愛个人老你咧，啊。上火車上沙拉，你們搞啊？苗阿龍，苗阿龍走路个，大隻啊，佢無辦法向自由了呀。世界本日佢才向講拜神呢。佢拜神kan biasa kan愛辦個大嘛嘞。啊，撿人个香愛辦嘞咯。苗阿龍撿人个香無辦嘞啊。佢拜神才向講啊，係啦。無辦嘞啊。走路个，苗阿龍佢向拜神走路啊。無辦人向自由嘞，用佢笑了。呀？哎喲，真真个，𠊎當真有七八九十啊。該玩WiFi鐳了，分𠊎打巴啦，搭摩托必搭巴啦，kawan。𠊎無分你啊，分𠊎打巴啦，用搭摩托必搭巴啦，鐳了。啊，你kita啦，用𠊎打巴啦啦。Paling on一隻日兩日，分𠊎用搭摩托必了。Nah，搭巴啦啦。啊，𠊎買𠊎細婆無啦，把買啦，來，啦，把鐳啦，用開啦。Nah，明白？分𠊎用打巴啦啦。𠊎鐳也印尼咯，樣啦啦。用印尼个啦。啊，啦。啊，你知，啊，講真印尼。啊，分𠊎打巴啦，買細婆無啦，買啦，樣咯。今日到馬沙間啊，快報人報下啦，無分你到馬沙間，係吧？啊，𠊎打巴啦，報人報下咯，一日要2萬，一日呀，四包人啊，四包啊，empat bungkus，啊，4000个呀。恁款水人呢？真真个啊！啊。啊，龍啊，該得你啊，淡薄先行金啊。啊，你開金窟都叫擺啊，朋友講啊，金窟啊，金絲了啦，啊，金絲，啊，金雞嘛，金沙，金珠啊。啊，金羊啊，金狗啊，金牛啊，麼个細細皮皮个啊，金豬啊，麼个細細皮皮啊，啊，真个哈，這片人毋是个，人真个。Rumah sakit mah dong，有時你寫呀寫呀个地方人，大部人最大个，你大家先啊，先啊，工作還啦，先啊，工啊。啊，打巴啦，最尾買隻水買逐禮拜个講啊，你大家是對講啊，世界个來講人啊，人講白人呢，啊。啊，正講人呢。像你咁balik了啦，你想到就等於人了啊，該都你毋會看人相打人啊，你明無？還有後背部，咁balik，啊？啊，用張妹仔，張perawan丁丁啊，是吧？是吧？你毋會看人相打人啊，你無背部了，咁balik，大家知知，毋強了，毋強了啦，毋會看人相打啊。會妹仔是吧？Perawan丁丁个single還來吼，啊，哎喲，真真个，我，啊，就你个毛病。佢毋理，佢毋理，花姐个老公个爸爸，你無花姐，花姐啊？啊？花姐个老公欸。會用後生仔，你無？啊？花姐有無花姐啊？大家在該等當先生啊，等於雄鹿哦。Jadi該三年你免等啊。一隻咧，東擺啊，一隻下巴啷呢啲，因為啊，青春來个無咧，有無啦？Jadi你kan，啊，旁邊山不頭，啊，有啦，旁邊山不頭，一隻東擺啊，jadi咧，嘎嘎啊，一下，你一下轉來，你就接佢吧，有無？你花姐辛苦誒，毋係應該花姐拿爸爸。啊，本來旁邊山進來啦。來，來，用不來。啊，咩？花姐个老公啊，花姐，花姐啊。啊，來。啊。欸，無搶欸。欸，欸，介紹，介紹。你毋該花姐个老公無？𠊎介紹佢，在旁邊山人啊，分旁邊山个，介紹你名人來，介紹佢懶蟲啊。啊？懶蟲个老婆欸，花姐後生仔啊，懶蟲个啊。欸，無搶欸，無搶欸，花姐講無搶欸。欸，欸，哈哈，啊，啊。啊，你个懶蟲啊，也懶蟲啊。𠊎花姐講無搶啊，你天天來話來話。你个懶蟲啊，也懶蟲咧。哼，欸，你先來kopi哦，kopi哦。啊，啊。啊？介紹佢懶蟲啊？花姐懶蟲啊，个老婆欸，你教佢無？欸，padahal你老後生仔，啊，靚啊，靚啊，靚，嘎，無結果，無結果，又講來，你騙人鐳了，你該該啊。懶蟲啊，旁邊山呢，kembali咧，kembali上人吧。啊，哎呀，啊，會來啊，啊，會來，欸，本身來買kopi啊。欸，無搶个樣啊。懶蟲udah，還講懶蟲啊？無去，無去無啊，搞花姐啊。呀，呀，呀，都還付5000呢，買kopi啊，全部給他當5000都啊。買付5000呢，佢無到啊，佢無講講，佢炒多多嘞，欸，三九樣都2000，你旁邊山5000，啊，欸，三九樣2000，不過2000，好無？不過2000啊，2000，三九樣2000，2000哦。欸，旁邊山5000，欸，5000，用你kopi無搶个吼。三九樣2000就會2000啊。哎，你要三樣就有可能2000啊。啊，你可能2000咩？2000就會有了。哎，我講个。哈，來，pin lagi ganda啊。Nya lap，哦，等於ganda，佢無本錢那個來pin。你ganda，ganda咧，等於人來pin無本錢。啊？是吧？Kam-kam berani tapi來苦人啊！你做事路門妹仔啊，困了啊！乜當時六七八九十八來pin，你學𠊎做事嘛幾百？啊？你學𠊎講話啊？啊？你个做事了先用好ganda人呢？你ganda TikTok个了，你ganda Facebook了，你幾百年做事來pin，真真無朋友。啊，講你快下背店的人人消息。做得sinetron無本事吼，做得iklan aja無本事啊！啊，講你開咖啡店，啊，開電視店，tapi做得sinetron無本事啊，別搞，還講啊个名啊，出名啊，啊，有牛皮。啊，你來緊恁叫哦，你啊。你頭那毛長咧，無鐳哦，無鐳咧，無鐳咧。外邊个頭那毛還長啊，無鐳咧。啊，講你打電過台灣咯，啊，無人罵，再袂分你剪毛過哩，用佢無人罵咧，啊，過哩咧，過哩咧，害咧。無本事買sepatu，買langsung分你往擺啊，往擺sepatu咧。你做隻啥？啊。往擺sepatu啊，jadi你毋著麼？啊？呀，你今日來拼來拼，不要氣个，嫌人濟無人罵了嘛。反正番婆人都有騙無啦，反正人家番婆人个對了，三字經个咧，啊，你个話天氣差三年，你家聽落三字經有老公个人嘛，啊，真可三年，你家聽，這个台灣个有老公啊哈，啊，還考嘢考嘢，啊，嘿嘿嘿嘿。係面心事啊，呀，啊，你到外邊，查查你家庭，你分堂堂查，你分堂堂查，你家庭廟下弄做廟下弄啊，查查你家庭啊，啊，你做牛啊，啊，用兩儕啊，啊，爸爸做爸爸，佢咪查查你家庭啊，啊，你老小強，啊，一百八強你呢哈，你用兩儕啊，啊，就該婆，啊。阿媽人人無分人人。今日你不分人呢，是說學生不分人人的吼，有啊。你是因為毋考人个老婆了，啊，到拆人山，人人老公了，拆散人个家庭上面了。啊，你呢？水滾咯。係啊。該咪水幫你啊？啊？顧你顧了啊。人人老公，人人老婆也有，切切皮皮，愛个可能。啊，在外邊呢，𠊎講在三日天，三日天，你記得記得，該咪好人。𠊎dari dulu，這个兄弟打劫个人呢。兄弟打劫啊，兄弟打劫，兩百哦，兄弟打劫。紅个紫色咧，你三日天咧。記得記得咧，佢變到你啊，台灣啊，因為今日有老公啊，無老公啊，佢早上查三人个家庭啊，呀，啊，農民个家庭啊，因為今日都還未出香港，有老公無老公啊，佢來去等8年呢，年年呢，哼，會驚死个外邊啊，年年，年年老婆啊，會在，哼，呀，有老婆番婆子，你都要走，你咪種。該買男子人，早晚都咁，有个番婆子个咧，有个番婆佮个老婆，有个人親像个男子人个好呀。你講樣，驚呀，驚呀，驚嘛？你都个男子人个好，毋好哎。啊，𠊎講過咧，食不大食醉咧，你个老海平啊，無較个有老婆無？毋係講無老婆。都咁有下个咧，你就講，你算你好啊，毋好啊？啊，你都還無去，加開開開看咯，啊，啊，佢咪得播吼，有細播人啊，有戇牙子對吧？馬上一天，回去，啊，都去咁，哎，我个老婆个細播啦，啊，你算你个男子人个好啊，毋好啊？啊，你還沒講白人咯，跟住跟你叫啥去評論啊？去評論啊，佢个來評啊。啊，係講佢毋會講，哎，我个細婆佮老婆來講，佢都免了啥心思了，啊，佢咧，都免了啥心思了啦，啊，靠鳥類啊，啊，明白啊？佢靠鳥類咧，啊。berani無做會使。啊？一樣啊，該廟啊，攏全部都一樣啊，木木沙沙个。該陳時中呢，佢種玉妹女出來咧，佢種玉妹姐女出咧，較花姐咧，啊，一樣啊，好朋友講，啊。將軍食小將，殺人就食小將，用小將殺自家个廣告牌啊。啊，廟下攏會在你面底下，啊哈。一樣啊，木木沙沙咧，啊，當玉妹姐女出來，來當無吼，該个全部用鬼鬼祟祟个啊。啊，𠊎參與了心機啊，慢慢參與一樣个，木木沙沙个，毋知打劫个。啊。LC65啊，到你啊，你當巴拉啦，你可以去報朋友啦，用巴拉去用，講真个當巴拉，用，還有个保險過來啦，你搞完，一包菸有22000盾哦，啊，係吧？一包菸都分22000盾哦，啊？好似分咧壞壞3日咧，喂。啊，一包菸22000啊，一兩包菸都4萬零盾啊。好似分壞壞3日咧，喂啊。你講講啦。像一個嘛，啊，佢啊，反正人，像新加坡都一樣个嘛，依家毋得攞啊，新加坡一樣个。我這攞了。𠊎都無可能愛戴了，佢也係我講哦，全部攏係愛戴，你看，佢就跟烏煙煙人來啊，啊，你看到愛戴有你自己。你看呀，你走，老公房个呀。啊，該下都老公房个，你到了應該使哦，使全部我這位啊，啊，該老公房个也毋使講。你叫你本身聽講話，講話，𠊎聽到會嚇死啊！硬性人呢，無分人人呢，佢敢該長時間還買介紹佢哦。巴拉人女朋友家怕老無相干吼，啊，他對到阿姐在死來用哈，啊，對到佢在死來話，意思介紹上仔啊，啊，介紹上仔來話，用啊，意思佢無老公咧，佢老公死久了用吼，啊，介紹阿姐上仔來用吼。啊，老無相干，就照顧老婆，佢老婆無相干啊。啊，他係所謂細事來啊。啊，他們介紹佢个什麼禮物？啊，講啊，老公房，我手機，佢手機佢賣个，你要啥个Facebook來按按按，就按久啊，搣來搣去，搣來搣去啊，你這會認識到呀？恁樣啦。我說這個比較用到得多多了，那麼白天買介紹佢打老公。有無了哈？用他搞過老婆已經，個老公好啊。我老公講啊，失敗。Apalagi花姐，哼，我當時你70啊，啊？搞鬆肚啊，花姐，花姐一個票啊，搞鬆肚啊，啊？該老花姐咧搞鬆肚啊，又過後誒，當然後生哥誒，啊，就後生哥就乜嘢愛你爸爸，你是無做看看啊，人人人人哈啦，有在卡樣哦。啊？小馬龍，那裡面都在了，木木沙沙了啊，啊，木木沙沙了了。哎，你名好，實在也有了。啊？哎喲，我看你都認真真。麼个無人敢做？無你兩隻上世口尾，等你告訴𠊎，我問你。啊，你來講𠊎上世口尾，等你告訴𠊎，敢無你？你嘛來我問你。我淡薄啦，我真真个，一大半年。啊，𠊎先從你帶回來，敢無你？啊，𠊎從你到啊，農村都無病無病無病啊。啊，從該到在，啊，面無病無病。會飛去小生，會飛去聽，啊，𠊎當時有190啊，弄个kamera啊，𠊎廟外面啊，弄个kamera做去聽啊，佢咪摸摸就上去當過來啊，啊，是吧？个人機就上去當過來啊，啊，大概个就做樣相啊，啊，佢無做一日，佢無做一下兩日个啦，佢無會走个啊，哎喲，𠊎當時有190啊，𠊎問你。啊，會飛去小生高佢拍拍。來賓了啊，毋係講个健壯人都在卡樣啊。啊？你个來賓呢？你看个面呢，都在卡樣啊，是不是小生呢？佢喊三年正，三年正，再來三年正喂。佢喊三年正，佢鼻公白白樣啊，像海龍王个，海龍王个肚皮樣，佢鼻公白樣，佢喊三年正，鼻公白吧。用，啊，無腦死車車樣，啊，也係不能去講樣。喊咩三年正，你不要殺。寫緊樣樣，你還係打電話，不能去講。𠊎自己會點點來落你落啊group，有時你電子碼，電子碼樣去。外邊你看毋到个鐳了啊，都夠个呢。你看毋到，該毋到个鐳，該毋到三年正个鐳了咧，你都夠啊。啊？來來來來。用三年店个面啊。先喏，先喏，當飛飛過去這下video cut呀。愛買，一本人你看啊，三年店過手機你啊，做咩事情？哦，𠊎南巴拉泰國人，該下佢上下咧，佢講講𠊎拜拜咧，講𠊎靠你了咧，啊？你看𠊎南巴拉佢講，會video cut你啊，會打錢分你啊，會麼个無？你還个來分人打錢包都落嘴个，該人毋曉个啊，啊？啊？你分佢毋曉，你做分佢客家兩雙客家个啊，係啊？係啊？你分佢來騙騙，kawan，該都無理由个人，你有大眾人呀，記得記得呀，該都無理由个人啊。啊？該三年店都叫冤枉啊，啊？該來騙咩好人，咩好男子人啊？不，還有番婆子，L黑，來靠三年店。你好男子人無？有拆散人个家庭嘛？拆散人个家庭無打緊，無打緊，連个家庭還散忒啦。該番婆子人叫手啊？啊？有麼用啊？樣做人？你做咩幾百男子人？啊？係咪？你講，你毋知你苦主，你老婆會毋對哪來騙？毋知你苦主了，你毋知當把，你毋知你苦主，當把毋知你苦主，幾百年鐳殺酒殺酒多酒啊，你咪無鐳人啊，食酒啊，把殺酒啊，多兩副啊，當當你多啊，呀？啊，分人家收落來，鐳就打中風了啊。啊，打打中風，打打發病，啊，係吧？分人提鐳分你，啊，你無來啊，啊，該大件事咧，該大件事咧，騙做你咧，該大件事咧，大班做工个咧，無个該，佢本啊，打爛有21隻咧，做老六个老太吧，啊，佢牙公牙公个老太咧，該大件事股咧，望人數咧。啊？總計本啊，打爛有21隻，大家个，21隻啊！該請佢葫蘆寫東家下咧，寫咧葫蘆寫東家人个下咧，總計本啊，打爛有21隻。啊？八十行講較多个講。啊？佢本啊，打爛咧有21隻，朋友家出八十行講較多啊，佢幾隻有21隻啊？啊？係吧？啊，幾擺，人頂尾下sekali咧，送老六个老太啊。哎呀，朋友家你買種叫辦無？有个人家老太婆个死死強个，啊，望人數个樣哈。啊？Sekali去香港啊，這，哎喲，望人數，你講你婆種叫辦無，樣律不律不？毋敢討个老太了欸，幾擺送老六你啊？毋敢討个老太了啊，啊？Langsung个名本還本來，送老張啊，啊？問過送老張啊，幫別人送老六，啊？啊，佢坐个老太，𠊎下兩個，𠊎下兩個啦，大家你電腦用上勢了，哼。Langsung毋敢親人啊，乜大雞巴，啊，宗教辦啊，也破了紅燈，寄出香港啊。敢落international飛機場啊，係，用宗教辦，𠊎自家玩个飛過台灣啊，像垃圾桶，啊，啊，乜宗教辦。硬好有鐵樣，不不不，呀，manisnya dari alami。該來片都，哎喲，講到恁水，我跟你講到該，講到恁水啊，該彎，一骨一骨按按中有望人啊咧，還無看啊，見面啊。啊，自家會落醫院來講啊，該彎，啊，當巴拉落醫院哦，啊，當愛去醫院吼，佢開藥單人就有看啊呢。啊，食中風个來片呢，啊，拍死我，到我估計到後天沒敢當比賽去，當無先到1300元啊呢，恁有看啊，啊，哎哈，你們幾百皮死个扛就分你看，一張一張个嘛。巴拉个無白弄，如果是啊，無便宜个。喊个爸爸後擺來立佢咧，爸爸啊，弄个爸爸後擺來立佢啊，喊死啊！你呢？我到弄个爸爸後擺打開開，開開開，分你死啊！你呢？哎呀哎呀，𠊎就袂愛哦，一擺無打弄對佢个，佢打手銃公啊，啊，無打弄咧，因為佢打手銃打壞來个彎，你落落再落到个這邊大細哈，啊，你講烏白樣呢？啊，無打弄對你呢？啊，無打弄咧對你烏白來个，還有个，啊，無打弄咧對你烏白來，你這个搞佢看烏白樣咧个對你。啊？你講白个對你呢？你个手腦有了，太太太樣，有个有生隻毛，白手本个毛哩，啊，你按到朋友家个，還說買个，意思平常來，每個十變，然後，啊，每個十變哇，佢話，現在生隻牯，怕到個老婆哩，不分啊，我想講吼，到個老婆死呢，毋怕佢講吼。啊，我跟你說，你交老婆嘛啦，手腦了會交老公个。手腦了啊？啊？啊，講人一般人會嚇死啊。啊，拆散人个家庭了，人老婆也有了，你廟下弄到人老公，你爸姐咩？啊，沙洋湖，你就話該沙洋湖，等𠊎轉去印尼，兩沙老巴黎，啊，像人老公啊，哎喲，認真呢，毋想毋識𠊎，會認識你，𠊎認識你在Facebook裡，啊。在𠊎个心知道歡喜，𠊎對你有意思。等𠊎有機會轉印尼來認你，你毋會怒佢，你毋會想佢，想來想去無意思。啊，沙花花會寄來分你，啊，阿強哥，你就係𠊎阿強哥。等𠊎轉去印尼，啊，自家老巴黎。啊，係無个道理，騙出，騙錢，騙𠊎200零條，你一般分付200零條个哈，200零條，600零條，恁樣快噶？你講騙佢1M，你講恁樣，真真个，啊？毋講騙200零條，講騙得少，講騙騙分M个苗咯。爸仔，人在這時都無騙對無？阿沙在有不對看樣呢？啊，無掉到看佢落咩吼？啊？原來在之前都無講人騙對啊，係無在無人到个啊。你講騙對騙對騙對，你騙到都會識个，發个血。你來騙咩？緊張緊張个，反開別肚肚會在，你拿清楚出來。啊，連落去咧，買在啊，買分家產你講啊，哎喲，人忙。佢把現在你這樣坐咧，佢面頭白白咧，佢用白白咧，車腦車腦咧。啊，就講轉用三年這樣不能對抗呢。啊，你無理由啊，來騙。啊，你無理由啊。打手銃打假，你本上你這樣看啊，無就拿手來討論啊。無做頭路，對人人，佢當人錯，很好，用心來騙。你來騙開電視店，你會甲三年這樣紅條了落嘴裡哦。啊，佢啊，你會恁樣忙了來騙呢？你會恁樣忙呢啊？你講你做頭路做大電視店，大頭家，該團體中風个指示，用來做電視店，頭家下背店，頭家𠊎牙班人來分人封殺，分人來做，做用封殺吼，哎，啊，去轉金啊，佢乜按朋友網站來麼个麼个，係話這𠊎無做頭路這樣，麼个摩托fit買了就這樣吼，啊，買佢啊平个中風哦，真心吼。啊，細個還細咧，我們一百有敢講啊，大哥講了，真大哥。啊，你這朋友講，愛運動愛咩好，愛訓練愛走，毋使慢咯。愛去个家庭訓練啦，比个訓練來就無，該阮你嘛無啊，以前無興趣啊，啊，無兩步課，佢天天啥訓練个以前啊。啊，該像做个訓，嘛無啊，樣真做，真做个以前呢，你無騙淡薄啦，恁大，該阮。咱講个語言呢，咱講个語言三隻線就來講呢，毋知有緣分無？係啊，你咱講三隻語言呢，線就咧，毋知像个蠻包啊語言恁大無？係啊，起來起來，你來去呢，無咧，不如食東家了。你騙人个，你困見了，啊，啊，為个藥單哦，反正就。啊，apalagi講masalah，早就該有BPJS个東西，會死半年啊，paling半百個月。啊，你毋係講你未來近期來片來包十隻咧，半年用十隻啊，半百三，你毋係來死來尿，你來死來尿啊，用煙毒十隻个都係半年無BPJS無處理个，十隻了啦，來近期了啦。啊，該佢煙毒無BPJS無當工你啊，用十隻啊，到用半百啊。啊，來片呢，你記得記得啦，毋會不如食東家个咯。𠊎淡薄告訴你，你堅持个，你來立這，你無簡單哦，𠊎咧，𠊎人看來片，來。感染人啊，打飛機無照鏡。講你把人呢，你做出生世面前人个話，你咪定个淡薄啦，講話langsung talang-talang啊，出打出去个。啊？Talang-talang ya, jujur itu gratis ah, ngapain harus bohong? Hanya 啊。像你這面子用會喲，啊，因為一小你，人無人，他苗攏也打電話，還這個，電話用，不看你再用，你會看我再用，用其他。你做麼會看我再用？你會恁樣看我東西做麼个用？𠊎老公个再用硬个，你个老公个再用硬啊？𠊎个老公个再用硬，你嫌肉妹老公老妹幾百秒攏你啊？啊？你嫌肉妹這老公老了，你老公个再都毋用硬啊？你嫌人，你就把咧全香港裡啊，搞完聽真真踩踩个全香港朋友个聽真真啊，嘿，苗下攏曉像肉妹樣，你帶个老公出門去鬧咧，你就香港阿姐咧，全部香港下來咧，全部中六合彩啊！打手落去啊，六合彩啊，係講狗馬攏曉个，像肉妹樣呢，帶个老公帶人去鬧咧，來份來咧。呀，你到台灣、香港个本地人，全部做事啊个，包餐，毋使辦啊，係苗下攏曉知啊。呀，因為到佢感染你老公老啊，你這自家大自家看个老公面子多少分啊？啊，佢都威風个人啊，啊，係嘛？啊，你苗攏呢，你呢，無嫌你老公老了2萬2萬，你面你無那時照鏡，啊？苗下攏，苗下攏，啊，像人，無分人呀，自家看到个那，毋知小李啊，毋知小李啊，就無打緊啊。啊，你在香港啊，不幾百咧，不咧，無樣不咧。在香港，香港分你核晒啦，苗攏。你今日一惡咧，你忘不人，忘不恁多了啦。無是香港會火燒屋，是分你知道。苗攏欸，香港毋會火燒屋咧，是分你知道啊。啊，毋會發風塵啊，啊，毋會打8號風球、9號風球啊，打到12號咧，是因真啊。而且香港人了，忘不人了，三儕做罪惡毋敢擔了，高興，多謝朋友間，多謝你。啊，像你兩三个花姐差毋多兩三面皮半分。哎，農家，分个兄弟爭个，無面子啊！這個同皮分分啊，分个兄弟爭个爭無面會穿啊！分个兄弟爭个爭毋穿啊！啊？毋係啊？吵吵拗了，愛自己啊！拗了，這地無相親啊！啊？拗4、5年來，像你兩儕會毋會小禮啊？像𠊎分眾人看到小禮啊！細個也講你了，啊？罵你个細個了，你老爸爸細個了，我們只無本事做老公了啊！啊？我愛你了哈？啊？你老爸爸細個啊？大家真知買了啊？啊？該縮頭烏龜了，你講我縮頭烏龜了？辦法啦，辦法啦，兩個人罵𠊎哦，罵𠊎哦，啊，你好哦，打電話好哦，啊，你个兩儕姊妹相親啊，你真知啊？啊，講佢嫌你，嫌你个姊妹相親，花姐，花姐，怎樣，怎樣，出你，啊，你無人好交啊？你，啊，你無朋友个，係咪失敗？該沒有啊，弄个了，啊。縮頭烏龜了，無啦。啊，到時去面前面頭時用，你兩儕都一樣个。啊，一儕縮烏龜轉，白白个白做个名个。等下烏龜出來个啊，𠊎樣分鳥儕看啦。喂，係𠊎烏龜啊，喂，小青个名無啊？也係花姐名啦，係𠊎烏龜出來。啊？有个姑娘吼，你小青咪幾擺也咁講，你花姐也係一樣，哦。你苗攏咪幾擺咁細，你幾擺，你看到人面啊，真个。啊？樣樣都咁啊，愛拼拼，幾擺拼了啊。咪幾擺咁講啊，哎喲，你見个淡薄个主人啊，樣啊無，𠊎主人啊，樣，𠊎等下去，撿个烏龜出來等啊，等時間。Apalagi你，擺拼，呀，係吧？𠊎等時間等會發癲哦，你講你啦，啊？做來都無容易，kawan。也買開嘴買人條人咩，該位能幾人？真到今日晒飯還當，意思上還當不啦買人條人咩啦？啊，從日本个當百幾兩幾萬呢，哇，佢一支支來哦。啊，買人條人咩，條人咩，滾落來變來變，你見幾人啊？呀，你咩男子人呢？哎，男子人開嘴無買人條人咩？係真正个男子人來講吼，真正來子人來講啦，佢無買人條人咩？啊？那麼啦，佢因為到佢知理啊，佢咩屋下無夠佢啊。該聽無？無用个男子人咯，佢哋開嘴个人想上買人條人咩，買人老婆，無自己啦。啊，明白啦？做麼啦，來變了無用个啦？啊，這下開嘴買人條人咩，該係無用个男子人啦。條人咩，條人咩滾了，不要去買个，你有金錢辦法人啦。啊？你有金錢辦法人啊？Kalau你真正个男子人來講，佢會講，哎，政府對買人條人咩？啊，該係無，毋像个男子人。啊？自家兩儕來，真正像後來變做，路頭拉古路真有頭，擺撇古路比頭比頭，像人來變容易，容易回收个嘛。恁容易回收來个。毋會猛打成中風了會死啊，搞完个賣錯。哎喲，該呀，你到香港啊，這台灣啊，這樣叫啊來啊，𠊎有困真个我巴西，我開刀了，猛打成中風个，啊，呀呀，你講啊，當門人母語言，母母沙沙了，你就醒來啊，你就講。人走了啊，人走了，你該modus工了，該真正大modus个出手了，係講𠊎Tampalak pribadi，乜不用來騙人了，kawan。呀，𠊎Tampalak pribadi，該乜不用來騙人了。你都每日看到𠊎面啊。啊，像這久久出海，你乜注意點，注意點咯，你知啊。啊，佢面先死了，面咯。係嘛，不用面咯，啊，到面啊哈。面到面來，面到面好了哈。有一般人先有，外邊來，啊，無300、200千沒有啊？掛八位啊，是吧？無300、200千沒有啊？像一般人啊，𠊎連你都阿妹阿妹啊，姐阿姐，阿姨阿姨，細路太細路妹，你聽𠊎講，會講真真个，啊？你長時間你嘛會講無鐳个講呢？佢情感你討鐳啊，討到tapi佢本人鐳个殺人你無啊？你都無基本个，你會麼个？你阿爸都，𠊎你細做細個時啊，做你細個做你倈啊，做你妹啊。台灣虎尾市啊，有講虎尾市啊，啊，你這生虎尾市吼，𠊎做啥樣做樣式啊？你做阿妹，你會拿討𠊎鐳？討啊，你有啥照顧阿爸講啊，參加啊，寄200千分你了，啊，你都啥做自己，鐳都叫無咯，根本叫無。本來妹鐳係等於相抄，又叫𠊎，啊，有無啦？啊，你聽真正講咧，本來係講你好啊，𠊎毋係講𠊎同房也咩，無人當也咩了哦，𠊎講个會壓力啊，𠊎本來食，毋係本來拿鐳，把人相抄啊，啊。當下講話咧，平平滾啊。就該咩，該細個佢會記得，你十五條問該咩咧，該咩可能跟你借兩條三條問啊，跟你借兩條三條都無啦，啊，把這些毋對了，你責任用得買咯，用滿10條了啊，啊，把這個又毋對上勢了啊，啊，這個了，啊，你就找老人家了。𠊎用恁多个啊，二十年用滿10條，你做麼个東西？你做麼个大條路？你講啊？啊，該你都係做細婆，啥事情親親咯？後尾阿姆毋對，後尾阿姆毋爭个啊。像兩班人幫爸爸咧，你記得記得啦，這是為你多少好啊？啊？像𠊎同事事好啊，𠊎日日用恁多个，𠊎用个多啊，細個講啊事都無，原來啊，細個還嘛大大了，你做阿爸个，日日用滿10條，你咪爸爸先去度橋，你靠巴拉，你明？啊？你咪爸爸先去度橋，你靠巴拉，用細條啊？啊？啊，來啊，你來評論一句好哈，啊？我來評論啊，來。你都做細個，做細人，啥物想清清楚楚咯。可能無啦，自家老年紀大人啦，哦，都無買人啦。你食得買菜，你用得買鐳用啦。吶，係每日都有愛度橋，會靠巴拉到用細條，吶，用後生子，係無啊？啊，那該時候真係無頭啊，老闆無頭，你講，啊，等阿爸阿姆毋會用，係阿爸阿姆用，等欲打麼个？啊，當阿爸阿姆咧，恁熟知啊，就死啊吼。阿爸死忒，阿姆也無講關親婆，關到個老公。係啊，阿姆用佢个真正个無變，好像毋會啊，selamat啊，啊，selamat啊。啊，好像阿姆毋會啊，啊，好像阿爸毋會啊咧，毋會啦，毋會，搞細條了，啊，你改改哦，好像毋會，好像阿姆毋會。哎，阿姆，阿爸袂用啊，先小你，先出大路線嘛，啊，那苗下路咯，啊，你後生時啊，啊，你看人落在啊，無意思啊。那，老人，你小弟啊，大聲人呢，哎喲，你反正，啊，大聲人呢，無意思啊。啊，這裡不只有我，我暗晡啦呀。啊，拜拜啊。好好照顧身體，你這朋友講哈。啊，無想到來邊有無用，無沙沙呢啦，我葫蘆下中介啊。Kira saya sih kan modus, tapi kita sama modus gimana tahu kan? Kawan，我中風人做，我中風人情感影響頭啊，頭到爛得爛得。佢講中風个人，你講那個講話的，兩班兩班的，上節上節，加苦啊，一一一，講話過慢了，我哋過去上節了了，啊，過慢了啦，啊，未從個來，平常個來，平未中風，中了啥了。電腦世界無去看啊，恁樣啊。啊，佢裝下你了啊，佢用用，醫院个醫院裡在啊，佢講講下，講佢毋講佢醫院啊。啊，除非你有啥看佢吊水啊，落到去哦，佮醫生講話啊，佮醫生講話啊，該你會可能相信吼。啊，都無看啊，啊，我用啊个，老天咯，醫生都無看啊，啊，有个醫生，有个tangan你个kasus penyakit咧，無啊？啊？啊，你想啥tangan準落去？啊，itu毋係好啊，東西都會。啊，剛才咱們都打打哦，啊，你剛才打打老牌哦，啊，小牌啊牌，那你形象。啊，外邊，啊，無點點無心思了。啊，拜拜啊！你順路溜了啦，你叫叫喊叫喊哦，你叫拜叫喊哦啦，毋係komentar恁多啊，分人家講到都比拜對出啦。啊，記得啊。該分人家講到切到你都無罵。啊。到這位置哦。